ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ เฮาจะต้องร่วมกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง กระเดี่ยวก็แดดออก กระเดี่ยวก็ฝนตก ก็จะต้องมีก๋านทะนุบำรุงตลอด สถานีวิทยุของวัดฝายหินนั้นได้นำเอารายก๋านสะป๊ะ ตี้มันมีสาระมาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ตลอด 24 ชั่วโมง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยก๋านสถานี และสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋าน สี่ห้าสถานีตี้กล่าวมาแล้ว ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ปี้น้องอยู่แถวๆ สันป่าตอง จอมตอง หางดง สันป่าตองเนี่ย ดอยหล่อ ปุ้น รวมไปถึงแม่วาง ปี้น้องต้านฟังก็สามารถฟังรายก๋านนี้ได้ แล้วก็สถานีวิทยุของปี้น้องอำเภอแม่แจ่ม ก็ติดต๋ามฮับฟังรายก๋านทุกรายก๋านจากตางสถานีได้ตลอด ก็เป๋นรายก๋านตี้เผยแผ่ภาพและเสียงไปทั่วโลก ปี้น้องต้านผู้ฟัง ต้านสามารถฮับฟังได้ทั่วประเทศและก็ทั่วโลก เฮามีเวลาฟังก็เปิดย้อนหลังฟังได้นะ หรือบ่อั้นก็เขียนจื้อ อย่างรายก๋านของป้อหลวงสว่างก็เขียนจื้อป้อหลวงสว่าง ธาตุอินจันทร์ ตี้กูเกิล มันก็จะออกทุกรายก๋านเลย ปี้น้องต้านผู้ฟัง สามารถฟังย้อนหลังได้ ปี้น้องตี้อยู่ในต่างแดน ก็สามารถฮับฟังรายก๋านนี้ได้ตลอด บ่ว่าจะตางเฟซตางไลน์ อย่างตางวิทยุนี่ก็ฮับฟังได้เป๋นตี้ บ่ได้เป๋นตี้ แล้วก็ปี้น้องตางดอยสะเก็ด ตางสันก๋ำแปง ตางห้วยแก้ว ตางแม่ออนนี่ ได้ยินชัดเจน รวมไปถึงปี้น้องลำปาง เสียงมันไปไก๋ ยกเว้นเวลาอากาศมันบ่ดี ฝนตกพ่อง ลมพ่อง พายุหลวงพ่อง อันเนี้ยเป๋นอุปสรรคในก๋านฮับฟัง ก็ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนทุกๆ ด้านจังหวัดเจียงใหม่ ก็มาปะปบปี้น้องต้านผู้ฟัง นำเอาสาระสะปะ ร้อยอันปันเรื่อง มาเล่าโอ้สู่กั๋นฟัง สปะสาระ เป๋นเวลา 2 ชั่วโมง ตั้งแต่เวลานี้ไปเถิงบ่าย 3 โมง ปี้น้องต้านผู้ฟัง ก็ติดต๋ามฮับฟังรายก๋านได้ทุกวันอาทิตย์ ตั้งแต่บ่ายโมงเถิงบ่าย 3 โมง แล้วก็ทุกวันเสาร์ตั้งแต่ 4 โมงเถิง 6 โมงแมลง แล้วก็ทุกวันศุกร์ วันศุกร์นี่ เนื่องจากว่าตึงวันเนี่ย ปี้น้องต้านผู้ฟังต้องกิ๋นยาไง แล้วก็รายก๋านมันเปิ้นมีเวลาว่างอยู่ตั้งแต่ 4 ทุ่มไปจ๋นเถิง 5 ทุ่ม พอเฮากิ๋นยาแล้วมันอยู่รอบ่ได้ ปี้น้องต้านผู้ฟัง มันตึงจะหลับติ๊ก ห้ามมันตึงบ่ได้ เฮาลองฝืน สมองบ่สู้ละ สมองบ่สู้ ก็เลยบางเตื้อบางทีก็บ่ได้มาปบปะปี้น้องต้านผู้ฟัง เป๋นส่วนใหญ่อะ เมื่อวันศุกร์ตี้ผ่านมาก็บ่ได้ปบปะ ก็บ่แน่ใจ๋ว่าศุกร์หน้านี่จะปบปะกั๋นได้ก่อ อันนี้เป๋นเรื่องตี้เอามาอู้มาเล่าหื้อฟัง บางผู้บางต้านไหลหา สถานีใดก็บ่ปะ มันไปไหนเหียลูก เดือดร้อน แล้วก็ปี้น้องต้านผู้ฟัง ต้านก็สามารถสนทนาปัญหาสปะ แล้วก็สามารถนำเอาประสบก๋ารณ์ บ่ว่าจะเป๋นตางโลกตางธรรม มาอู้ออกอากาศได้ ต้านจะโทรมา หรือว่าล่อมาแล้วหื้อป้อหลวงโทรไป ก็ออกอากาศได้ เป๋นประสบก๋ารณ์ ในช่วงตี้เฮาไปไหนกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง ต้องอยู่บ้านเพื่อชาติ ต้องฮักษาตั๋วเก่าเพื่อสุขภาพของตั๋วเอง และก็คนในครอบครัว ในภาวะโควิด โควิดตี้มันมาเนี่ย ระบาดไปทั่วเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย ข่าวมันโวย ข่าวมันโวย บางผู้บางต้านนี่ โทรทัศน์เปิ้นยังบ่ตันได้อู้เตื้อ วิทยุยังบ่ตันได้ประชาสัมพันธ์เตื้อ สถานีวิทยุแห่งประเทศไทยยังบ่ได้บอกเตื้อ ฮู้เลยอะ ฮู้ตางเฟซตางไลน์ มันมีก๋านสื่อสารตี้รวดเร็วนะ ตางเหนือตางใต้ตี้ไหนก็แล้วแต่ แป๊บเดียวดังไปทั่ว ไปตึงโลกเลยนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นช่วงตี้เฮากักตั๋วเนี่ย เฮาก็จะต้องระมัดระวังฮักษาสุขภาพตั๋วเก่าหื้อเข้มแข็ง พยายามหลีกเลี่ยงอันไหนตี้มันใจ๊แฮงใจ๊ก๋ำลัง โดยเฉพาะเฮาสูงอายุเนี่ย หื้อหยุดหื้อยั้ง จะไปเขตั๋วเก่า จะไปเขตั๋วเก่า ต้องฮักษาสุขภาพไว้ หื้อมันสมบูรณ์แข็งแรง ปัญหามันก็จะบ่ได้เกิด โรคห่าหรือโรคไวรัสโควิดนี่ มันกั๋วความฮ้อน กั๋วคนตี้มีสุขภาพดีแข็งแรง กั๋วคนตี้เปิ้นฮู้กำอะ อู้ง่าย เปิ้นว่าจะไปเยียะเน่อ มันก็บ่เยียะแหละ จะไปไปเน่อ มันก็บ่ไปแล้ว อันคนตี้มันลึกมันลื่นเนี่ย เปิ้นว่าจะไปไปเน่อ มันไปอยู่ เปิ้นว่าจะไปเยียะเน่อ มันเยียะอยู่ อันนั้นมันจั่งไปเจอ และข่าวล่าสุดเนี่ย ปี้น้องต้านผู้ฟัง มันมีเพิ่มขึ้นหลายจังหวัดตี้มีคนเป๋นโควิดเนี่ยเพิ่มขึ้น ไวรัสโควิดเนี่ยมันบ่เว้นใผสักคนอะ ถ้ามันมีโอกาสมันเข้าหา โดยเฉพาะสายพันธุ์ใหม่ตี้เปิ้นฮ้องว่าสายพันธุ์อินเดีย อินเดียเนี่ย ก็มาเปิดผ่อในไลน์ เปิดผ่อในข่าวย้อนหลัง เพราะว่าป้อหลวงมันมีทีวี มันมีคอมพิวเตอร์ เปิดผ่อ ว่าสายพันธุ์อินเดีย อินเดียเนี่ย มันอันตรายขนาดไหนเนาะ โอ้ เปิ้นต๋ายกั๋นเป๋นจ๋ำนวนนัก ปี้น้องต้านผู้ฟัง ขนาดว่าศพนี่เผาตึงเมื่อวันเมื่อคืน เผาตึงเมื่อวันเมื่อคืน ขนาดเผาตึงเมื่อวันเมื่อคืนนะ หื้อโอกาส ปิ้นฮ้องว่าฟรีสไตล์ ก็ยังมีศพแหมเป๋นจ๋ำนวนนัก ตี้ตกค้าง บ่สามารถตี้ทำก๋านฌาปนกิจได้ อะจ้งลงน้ำพ่อง ลอยฟุลอยฝุ่นว่ะ อย่างป๋าถูกเบือเนาะ เฮาผ่อในข่าว ก็มีแต๊ เพราะนั้นก็น่าเป๋นห่วง ปี้น้องต้านผู้ฟัง น่าเป๋นห่วง โดยเฉพาะเฮากดไปแถมผ่อไปเรื่อยๆ มีแหมประเทศนึ่งตี้บอกว่า ยุงก็เป๋นไวรัสเนาะ อันนี้ซ้ำอันตรายเนาะ เพราะว่าตี้ไหนมันก็มียุงเหีย ตกกระเสี้ยง ก้าไข้เลือดออกก็เถิงว่านักแก่นั่นน่ะ ยุงซ้ำมาติดไวรัสนะ กั๋วมันพดมาตางบ้านเฮาขนาด ย้อนไปหลายปันปี๋ สมัยก่อนพุทธกาล ปี้น้องต้านผู้ฟัง โรคห่าเนี่ยมันเกิดขึ้นกับบ้านกับเมือง เมืองนึ่ง และแถมหลายๆ เมือง และมีอยู่เมืองเมืองนึ่ง พญาเจ้าเมือง โอ้ ต่อต้านอย่างใดก็ได้ หายาหยังมาฮักษาก็ได้ จาวบ้านจาวจองปากั๋นล้มต๋าย เหมือนกับโรคห่าไวรัสตี้มันเกิดขึ้นบ่าเดี่ยวเนี้ย สั่งหื้อเสนาอามาตย์ ข้าราชบริพาร หมู่โหรหลวง จาวบ้านจาวเมือง ผู้นำตังหลายมาร่วมประชุมในต๊องพระโรง พญาเจ้าเมืองประกาศว่า ถ้าใผผู้ใดสามารถไปตวยเซาะ หรือว่ายับเอาขึด ตี้มันมาระบาดในบ้านในเมืองเฮาขณะนี้ได้เนี่ย จะหื้อทรัพย์สินเงินทอง หื้อของตี้ต้องก๋านทุกชนิด ตี้มีอยู่ในท้องพระคลังเนี่ย จะแบ่งหื้อครึ่งนึ่งว่ะ หื้อปากั๋นไปสืบหาขึดตั๋วเนี่ย เหมือนกับโรคห่าไวรัสเนี่ย มันมีตี้ไหน มันอยู่ตี้ไหน ยับมันมาหื้อได้ เอามาหื้อเฮาผ่อ เสนาอามาตย์ เหล่าผู้นำตังหลายก็ปากั๋นแยกย้ายแบ่งหน้าตี้กั๋นแหละ ปี้น้องต้านผู้ฟัง โอ้ เตรียมอาวุธเต็มลำเกวียนอะ ลำล้อ ไปสืบถามตังเหนือตังใต้ไปทั่วเมือง รวมไปเถิงเมืองต่างๆ ตี้อยู่ใก้เคียง ว่าใผปะใผหันตั๋วขึดพ่อง มันอยู่ตี้ไหน มันจั่งออกมาเวลาใด บ่าเดี่ยวเนี่ยพญาเจ้าเมืองเฮาเปิ้นสั่งเด็ดขาดเลย หื้อหมู่เฮาตังหลายเนี่ยแบ่งแยกย้ายกั๋น เซาะยับ เซาะจับกุม เอาตั๋วขึด หรือว่าโรคห่าเนี่ย หื้อได้ เพราะมันเป๋นอันตรายต่อคน คนในบ้านในเมืองปากั๋นล้มต๋ายไปจ๊าดนัก เพราะโรคห่าโรคขึดตั๋วนี้ เซาะ บ่ว่าจะต๋ามบ้านต๋ามจองนะ แล้วก็รอบเมืองตี้มันใก้เคียง รวมไปเถิงในป่าหิมพานต์ ปี้น้องต้านผู้ฟัง ได้เวลา 3 วันก็ดี 7 วันก็ดี ก็ยังบ่สามารถตี้ปะตั๋วขึดได้ ในขณะนั้น เสนาอามาตย์ตังหลายปากั๋นถอดจิตถอดใจ๋ละ เอ๊ะ มันตึงท่าบ่ปะมาแต๊ตั๋วขึด หรือว่าตั๋วห่าเนี่ย เหมือนกับไวรัสโควิดเนี่ย เฮาฮู้ว่ามันเป๋นไวรัสโควิด โควิด เฮายังบ่เกยหันตั๋วมันเลย เฮายังบ่ฮู้เลยว่ามันมาจากตางไหนอย่างใด เสนาอามาตย์อ่อนใจ๋ละ เสบียงอาหารก็ใก้จะหมดแล้ว เยียะอย่างใดดีก็ ปอดีไปปะอาสรมของพระฤๅษีองค์นึ่ง ก็ไปอู้พระฤๅษีฟัง ว่าบ่าเดี่ยวเนี่ยโรคขึด หรือว่าโรคห่าเนี่ย มันมาระบาดในเมืองเฮา ไปเข่นฆ่าประชาชน คนตี้อยู่ในบ้านในเมืองล้มต๋ายกั๋นเพราะโรคขึดโรคห่าเนี่ย วันนี้เนี่ย พญาเจ้าเมืองได้หื้อข้าเจ้าตังหลายเนี่ย ปากั๋นออกลาดตระเวน ไปทั่วบ้านทั่วเมือง แถวเมืองใก้เคียง ทุกซอกทุกมุมในบ้านในเมืองของเฮาเนี่ย เพื่อไปยับจับกุมว่าตั๋วขึด ตั๋วอุบาทว์ หรือโรคห่าเนี่ย หื้อได้ ถ้าบ่อั้นจาวบ้านจาวเมืองก็จะต้องเจ็บเป๋นแล้วก็ล้มต๋ายกั๋นเรื่อยๆ พระฤๅษีก็ว่า เอ๊ะ เฮาก็บ่หันโรคตั๋วขึดเนี่ยมันผ่านมาตังนี้นะ เฮาก็บ่ฮู้จัก เอ๊ะ จะเยียะอย่างใดดี หมู่เฮาตังหลายนี่ก็ปิ๊กบ้านปิ๊กเมืองบ่ได้ละ เพราะเฮายับโรคขึดนี่บ่ได้ ยับตั๋วขึดบ่ได้ ถ้าปิ๊กบ้านปิ๊กเมืองก็ต้องถูกตัดหัวเป๋นแน่ ข้าราชบริพารพี่น้องต้านผู้ฟัง 20 กว่าชีวิต มาประชุมจุมนุมกั๋นตี้หน้าอาสรมพระฤๅษี พระฤๅษีก็มาพิจารณาว่า เอ๊ะ ถ้าเฮาบ่จ้วย หมู่ทหารเสนามาตย์ตังหลายเหล่านี้ก็จะต้องโดนลงทัณฑ์น่ะ จะต้องถูกฆ่าต๋ายหมด ก็น่าสังเวช แล้วเฮาจะไปเอาตั๋วขึดตี้ไหนมาหื้อเขา ก็มาพิจารณา แล้วก็บอกหื้อเสนาอามาตย์ผู้เป๋นหัวหน้าว่า พวกเจ้าเน่อ มาตี้อาสรมเฮานี่ บ่าเดี่ยวนี้หื้อแยกย้ายกั๋นไปพักผ่อน วันพูกจะเอาตั๋วขึดหื้อ แต่ว่าหื้อไปตัดเอาไม้ไผ่มานึ่งป้องนึ่งต้อนนี่เนาะ เหมือนกับน้ำ เปิ้นฮ้องว่าน้ำบอกอะ ตี้เปิ้นเอาตังน้ำไว้กิ๋นน่ะ หื้อไปตัดเอาต้อง ก้องไม้ไผ่เนี่ยมาต้อนนึ่ง หื้อละข้อมันไว้ พูกมาเจ๊าเอามาปะกั๋นตี้นี่ พอเถิงรุ่งเจ๊า พระฤๅษีก็เอาหมากตี้ต้านพระฤๅษีอมอยู่ในปากนั่นน่ะ คายออกมา แล้วก็ใส่ในบอกไม้ สั่งทหารอามาตย์ตังหลายมาแจ้งหื้อฮู้ว่าตั๋วขึดอยู่ในบอกไม้นี้แล้ว บ่าเดี่ยวเนี้ย หื้อปิดหื้อดีเนาะ และฮักษาหื้อดี ระวังมันหนีเนาะ หมู่เสนาอามาตย์ตังหลายก็ปากั๋นตื่นเต้นดีใจ๋ ปี้น้องต้านผู้ฟังว่ารอดต๋ายละ บ่าเดี่ยวนี้ตั๋วขึดอยู่ในบอกไม้ไผ่นี่แหละ ก็ปากั๋นเดินทางจากอาสรมของพระฤๅษีในป่าหิมพานต์ปิ๊กมายังพระราชวังของตั๋วเก่า ปี้น้องต้านผู้ฟัง เสร็จแล้วก็เข้าเฝ้าพญาเจ้าเมือง พญาเจ้าเมืองก็สั่งหื้อหมู่เสนาอามาตย์ตังหลายตี้ไปยับเอาตั๋วขึดมาเนี่ย เอาตั๋วขึดเนี่ยไว้ก๋างห้องท้องพระโรง จัดเวรยามเฝ้า ปี้น้องต้านผู้ฟัง เวรยามเฝ้าอยู่หั้นน่ะ แล้วในวันต่อมาก็ได้ป่าวประกาศหื้อจาวบ้านจาวเมือง ได้ป่าวประกาศหื้อข้าราชบริพารตังหลายตึงเมืองอะ มาประชุมจุมนุมกั๋นตี้ท้องพระโรง เปื้อจะได้มาผ่อมาหันตั๋วขึดตี้คนตังหลายออกไปยับมาได้น่ะ เมื่อคนตังหลายมาพร้อมกั๋นแล้ว ปี้น้องต้านผู้ฟัง ก็ได้กำชับสั่งหื้อเสนาอามาตย์ทหารตังหลายตั้งแนวแหละ เปื้อจะต่อสู้กับตั๋วขึดเนี่ย ตั้งแนวรอบตี้นึ่ง รอบตี้สอง รอบตี้สาม ล้อมไว้ ล้อมไว้ กั๋วตั๋วขึดเนี่ยมันสดหนี ว่าอั้นเต๊อะ จากนั้นก็หื้ออามาตย์ผู้ตี้อาวุโสกว่าเปิ้นน่ะ ไปคายมัด บอกไม้ไผ่อันนั้น มาตั้งอยู่ตี้หน้า เบื้องหน้าของพญาเจ้าเมือง ขณะตี้จะเปิด ทหารตังหลายนี่ปากั๋นเตรียมเต็มตี้ละ ลั่นกลอนใส่ประตู๋หมดอยู่ในท้องพระโรง จาวบ้านจาวเมืองใผมีเจียบ มีจอบ มีมีด มีไม้ มีค้อนก็เอามา เตรียมจะสู้กับตั๋วคึดนี่ละ จากนั้นก็มีก๋านเปิดภาชนะตี้คุมปากบอกไม้ไผ่ออกทีละชิ้น ทีละชิ้น ปี้น้องต้านผู้ฟัง เมื่อเปิดหมดก็ปากั๋นส่องผ่อ พญาเจ้าเมืองส่องผ่อเป๋นคนแรก โอ้ ตั๋วคึดเป๋นอย่างอี้โล คนใดสงสัยก็มาส่องผ่อ ว่า โอ้ ตั๋วคึดมันเป๋นอย่างอี้โล ตั๋วคึด แต๊ๆ ก็คือขี้หมากของพระฤๅษีน่ะ เอาจ่อมลงไว้ในหั้น ก็แจ้งป่าวประกาศหื้อจาวบ้านจาวเมืองว่า บ่าเดี่ยวเนี่ยตั๋วคึดเนี่ยเฮายับได้ละเน่อ ก็สร้างขวัญก๋ำลังใจ๋หื้อทหาร หื้อเสนาอามาตย์ หื้อข้าราชบริพาร และก็จาวบ้านจาวเมืองว่า บ่าเดี่ยวเปิ้นยับคึดได้ละ บ่ต้องกั๋วหยัง ทุกอย่างเนี่ย ปี้น้องต้านผู้ฟัง มันจะอยู่ตี้ก๋ำลังใจ๋ อยู่ตี้ก๋ำลังใจ๋และสุขภาพของคนเฮานะ ถ้าก๋ำลังใจ๋เฮาดี กิ๋นข้าวลำนอนหลับ สุขภาพเฮาแข็งแรงสมบูรณ์ บ่เครียดเนาะ ภัยตังหลายเนี่ยมันจะพ่ายไปเอง อุปัทวะกังวลอันตราย สัพพะภัย สัพพะเคราะห์ สัพพะเสนียดจัญไร สัพพะอุบาทว์ อะหยังตังหลายเหล่านี้มันจะพ่าย มันจะหนี ในตี้สุดไม่ต้องก๊านคนเฮา จะไปตื่นเต้น จะไปตื่นตระหนก จะทำหื้อสุขภาพร่างกายของตนอ่อนแอ กิ๋นข้าวติ๊กๆ ข้าวเป๋นยาปากนึ่ง ชอบอันใดใค่อยากอะหยังก็หื้อเซาะมากิ๋น ปี้น้องต้านผู้ฟัง จะไปหวง จะไปจิไว้ ใค่หันหยังก็หื้อผ่อ นั่งอยู่ตี้เดียวมันตึงหันทั่วโลกอะ เปิ้นออกโทรทัศน์วันค่ำวันค่ำ จะไปเมาฟังกั๋นนิยาย จะไปเมาผ่อก้าละคร หื้อผ่อข่าวหั้น ทุกต้นชั่วโมง ทุกสถานีวิทยุ ทุกสถานีโทรทัศน์ก็จะมีก๋านประชาสัมพันธ์ข่าว อันเนี้ยเป๋นสิ่งตี้เฮาตังหลายจะต้องติดต๋าม ปี้น้องต้านผู้ฟัง ก็มาอู้เรื่องตั๋วคึดหื้อฟังละ เหมือนโรคฮาไวรัสเนี่ย ถ้าเป๋นสมัย 2-3 ปันปี๋ก่อนนี่ พญาเจ้าเมืองจะต้องสั่งหื้อทหาร หื้อบริวารไปเซาะยับตั๋วไวรัสโควิดเนี่ยเนาะ ในสมัยก่อนพุทธกาล บ่ว่าหยังจะเกิด ปี้น้องต้านผู้ฟัง เฮาในฐานะตี้เป๋นจาวพุทธ เฮาเป๋นพุทธบริษัท เฮามีพระรัตนตรัย ตางภายนอกก็มีพระสยามเทวาธิราชตี้คอยปกป้องฮักษา มีพระแก้วเจ้าตังสามประก๋านเป๋นร่มโพธิ์ร่มไทร มีครูบาอาจ๋ารย์เถระ ป้อน้อยป้อหนานต้านผู้ฮู้ เฮามีภูมิปัญญา ทุกคนมีสติและก็ปัญญา เพราะฉะนั้นเฮาจะต้องคิดค้นหาเอามาใจ๊ละ สติปัญญา ภูมิปัญญาตี้เฮามีอยู่เนี่ย เพื่อคลายความกังวลนะ คลายความกังวล จักกึ๊ดอะหยังหื้อใจ๊ปัญญาแหลม แซมปัญญาเหลี่ยม จักทำอะหยังหื้อระวังแยงไซ้ อย่านับได้ทำเอา อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ เป๋นคติเตือนใจ๋ ใผจะฟังบ่ฟังก็แล้วแต่ เปิ้นกล่าวไว้ ว่าคนเฮาเนี่ย เวลาเฮาจะทำอะหยัง จะเยียะอะหยังเนี่ย หื้อกึ๊ดก่อนแล้วก็ทำ บ่ใจ้ว่าทำแล้วมากึ๊ดเนี่ย อันนี้ก็เข้าท่านะ ปี้น้องต้านผู้ฟัง ต๋ามตี้มาฟังมาอ่านผ่อเนี่ย ก็ ก็เป๋นสิ่งตี้นำมาฝากปี้น้องต้านผู้ฟังในวันนี้ มีคนขอเพลง โอ้ ป้อหลวงบ่จ้างเปิดเน่อ ปี้น้องต้านผู้ฟัง เพลงนี่นะ ก็อุปนิสัย หรือว่าเวลาเนี่ย ก็บ่ล้ำมีว่าง ตึงบ่ได้เปิดฟังเพลงสักเตื้อ บ่ล้ำได้ฟัง ปี้น้องต้านผู้ฟัง ก็เลยมีความถนัดตางด้านเพลง เพลงอะหยังเป๋นเพลงอะหยังเนี่ย ทีนี้เฮาจะไปดึงเอาจากในเว็บในอะหยังเนี่ย ก็บ่กล้า กั๋วมันไปโดนลิขสิทธิ์เปิ้น เพราะอะหยังอะหยังมันมีลิขสิทธิ์หมด ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้นะ เยียะไปเลย ทำไปเลยบ่ได้นะ เป๋นคดีอาญา เป๋นคดีอาญา ทำหื้อเสี้ยงเงินเสี้ยงทอง ถ้าถูกกลั่นแกล้ง ถูกจับ ถูกย่ำมาเอี้ย แต่ว่ามันมีซอประวัติของครูบาเจ้าขาวปี๋ อภิชัยขาวปี๋ ป้อหลวงฟังสองรอบ โอ้ ตื้นตันใจ๋หมด ปี้น้องต้านผู้ฟัง กว่าจะได้เป๋นครูบาเจ้าอภิชัยขาวปี๋เนี่ย บ่ใจ้ธรรมดาเน่อ ปี้น้องต้านผู้ฟัง ต้องถูกทรมาน ถูกจับ ถูกยับ ถูกคุย สะปะ นานาปัญหาเกิดขึ้นรอบด้าน กว่าจะมีปารมีแก่กล้าเนี่ย ปี้น้องต้านผู้ฟัง โดนยับไปบ่ฮู้กี่เตื้อ นุ่งผ้าเหลืองเตื้อสองเตื้อสามเตื้อ ก็ต้องสละสมณเพศผ้าเหลือง ออกไปนุ่งผ้าขาวจ๋นต๋าย ตี้เฮาได้ไปไหว้ไปสาสรีระรูปของครูบาเจ้าขาวปี๋ น่าจะผาหนามกั๋นตี้ไหนนะ ถ้าจ๋ำบ่ผิด เป๋นว่าประวัติเปิ้นนี่ โอ้ ฟังแล้วกัดอก กับครูบาเจ้าปฐมสังฆะองค์แรกของล้านนาเฮา ก็คือครูบาวัดฝายหินเนี่ย แต่วันนี้บ่ได้เอาเทปของเปิ้นมา ก็ได้เตรียมเอาเทปของครูบาเจ้าขาวปี๋ มาเปิดหื้อฟังต๋ามกำขอ สักกำก่อนเนาะ สักกำก่อน เพราะวันนี้เฮาปะกั๋น 2 ชั่วโมงก่อนเนาะ ก่อนตี้จะไปอู้เถิงสะปะเรื่องนั้น ปี้น้องต้านผู้ฟัง ก็จะมาอู้เถิงกำบ่าเก่า กำบ่าเก่า กำกำนี้ ซึ่งมันเป๋นกุศโลบาย ตี้เป๋นคติเตื๋อนใจ๋ตวย กั๋วล้ำจั้งต๋าย อายล้ำจั้งเต้า มีความหมายว่ากั๋วนักเกินไปเนี่ย อาจจะทำหื้อต๋ายได้ง่ายนะ เพราะฉะนั้นในเมื่อทุกคนน่ะมีภูมิปัญญา ต้องใจ๊สติอะ ปี้น้องต้านผู้ฟัง ฮักษาสตินั้นไว้กับตั๋วกับต๋น ทำจิตใจ๋หื้อมั่นคงบ่หวั่นไหว คนเฮาถ้าเฮาวิตกนัก เฮากั๋วนัก มันทำหื้อจิตใจ๋เฮาอ่อนแอ แล้วสุขภาพก็จะต๋ามมาตวย เมื่อเฮามีสติปัญญาควบคุมจิตใจ๋ของตั๋วเก่าหื้อหนักแน่น บ่หวั่น บ่กั๋วต่อสิ่งใดๆ เนี่ย มันทำหื้อสุขภาพเฮาแข็งแรง อายนักล้ำไปก็จะทำหื้อสะดุดล้มได้ อู้ง่ายๆ ก็คือเต้านะ เพราะฉะนั้นเฮาก็ต้องควบคุมตั๋วเก่าทุกอิริยาบถ รวมไปเถิงสติปัญญาจะต้องอยู่กับตั๋วอยู่ตลอด โดยเฉพาะภาวะอย่างตึงวันเนี่ย ภาวะตี้อยู่บ้านใผบ้านมันเนาะ จะไปตางเหนือก็กั๋ว ไปตางใต้ก็กั๋ว ไปตางใดก็กั๋ว ปี้น้องต้านผู้ฟัง ยิ่งข่าวตึงวันเนี่ย บางทีก็ข่าวแต๊ บางทีก็ข่าวบ่แต๊ อย่างข่าวในเฟซในไลน์เนี่ย เปิ้นเอาคนทีหลังน่ะ เปิ้นเอาควายตั๋วเมื่อลูน สมมติว่าคนนั้นไลน์ ไลฟ์ส่งไปหมู่กี่คนกี่เจ้าละ มาเฮานี่เป๋นคนตี้เต้าใดบ่ฮู้ ลองเฮาส่งต่อไปก่ะ เฮาเป๋นคนสุดท้ายอะ เฮาจะโดน ถ้าเปิ้นยับได้อะ ก่อนเปิ้น เพราะฉะนั้นก็หื้อระมัดระวัง และอย่างหลายๆ อย่าง ปี้น้องต้านผู้ฟัง มันเป๋นเรื่องตี้แปลกพิลึกในยุคปัจจุบันนี่ อย่างหลายผู้หลายต้านทำหนังสือออกมาวางจำหน่าย แล้วก็เขียนว่าสงวนลิขสิทธิ์ ก็ตั๋วแป๋งมาขายแล้วไปสงวนลิขสิทธิ์ มันบ่ใจ้ มันเป๋นเรื่องตี้แปลก กำอั้นก็ยังเก็บไว้ในตู้อย่าง ปามาขายหื้อเปิ้นอย่าง กำเก่าแถมกำนึ่ง แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวัน ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ได้สำคัญตี้อายุ มันบ่ได้สำคัญตี้อายุ แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดมาเมิน บ่ได้สำคัญตี้อายุ เพราะอายุเป๋นเพียงตั๋วเลข อายุเป๋นเพียงตั๋วเลข โอ้ เมื่อเมินมานี้มีโอกาสได้ไปฮ้องขวัญแต่งงาน คนคนนึ่ง เฮาก็เดาว่าละอ่อน อันฝ่ายแม่ญิงหาเป๋นละอ่อนอะ อายุ 30 ป๋าย ฝ่ายป้อจาย 85 ปี้น้องต้านผู้ฟัง เนี่ย อายุเป๋นเพียงตั๋วเลข แล้วก็มาหันในข่าว หันในไลน์ในเฟซเนี่ย เมื่อบ่กี่วันตี้ผ่านมาเนี่ย ป้อจายอายุ 75 ปี๋ แต่งงานกับละอ่อนอายุ 30 ป๋าย แล้วมีลูกแถมสองคน แข็งแรงอยู่นะ คนเฒ่าป้อจายอายุ 75 ปี๋ 76 ย่าง โอ้ หน้าแดงปะลึ่ง กล้ามเป๋นมัดๆ ปี้น้องต้านผู้ฟัง เพราะนั้นอายุเป๋นเพียงตั๋วเลข เกิดตะวาเมินต๋าตะเจ๊า จะไปฟั่งแก่เฒ่ากั๋นเลย เป๋นละอ่อนมันม่วน เป๋นละอ่อนมันม่วน ปี้น้องต้านผู้ฟัง เป๋นดีใค่ย้อนไปแถมสัก 50-60 ปี๋ตี้ผ่านมาเนาะ จะม่วนขนาดไหน กำเก่าแถมกำนึ่ง กิ๋นหื้อปอคาบ หาบหื้อปอแฮง แป๋งหื้อปอใจ๊ ไข้หื้อปอนอน กิ๋นก็คือรับประทานน่ะ ปี้น้องต้านผู้ฟัง กิ๋นหื้อปอคาบปอมื้อ หรือว่ากิ๋นหื้ออิ่มเป๋นคาบเป๋นคาบ บ่ใจ้กิ๋นเรื่อยๆ กิ๋นเรื่อยๆ นี่คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยนี่เปิ้นจะว่า โอ้ มีดน้อยเฆี่ยนต้นต๋าล เนาะ กิ๋นซ้ำกิ๋นเสี้ยง ค่ำพริกค่ำเกือ คือกิ๋นเป๋นคาบ โอ้ สมัยก่อนนะ ปี้น้องต้านผู้ฟัง ยิ่งเฮาเป๋นพระน้อย เป๋นขะโยมนี่นะ ถ้าเถิงเวลากิ๋นข้าว เฮาบ่อยู่บ่ได้กิ๋นอะ กิ๋นแล้วเปิ้นล้างถ้วยคว่ำหมด เพราะฉะนั้นเฮาต้องฮู้จักเวลา ฮู้จักคาบข้าว ว่าเวลานั้นเป๋นเวลากิ๋นข้าวเน่อ เปิ้นกิ๋นแล้วเฮาก็ต้องไปกิ๋นละ อันนี้ก็มาเล่ามาอู้สู่กั๋นฟัง แล้วคนแต่ก่อนกับคนบ่าเดี่ยวนี้มันต่างกั๋น ปี้น้องต้านผู้ฟัง อย่างเฮาอยู่วัดเนี่ย เป๋นขะโยมเนี่ย ป้อหลวงนี่ใหญ่น้อยกับวัด เป๋นขะโยม เปิ้นจะหื้ออ่านหื้อท่องหนังสือ เวลาว่างมันนัก แต่ก่อนเฮาบ่ได้เฮียนตังโลก เอาธรรมหื้อคนผก ไปอ่านคนจ๊อกคนตี้คนตางอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นอยู่กุฏิเปิ้นฟังเนี่ย ว่าก้อยก็บ่ได้ ว่าบ่ถูกก็โดนด่าเนาะ อันนี้เฮายังบ่กั๋วนะ ปุ้น ต๋อนเฮาได้มีโอกาสขึ้นไปนั่งบนธรรมาสน์เตศน์ธรรมหื้อปี้น้องศรัทธาคนเฒ่าคนแก่ อุบาสกอุบาสิกาตี้ไปทำบุญในวันพระวันศีลตลอดก๋านพรรษาฟังเนี่ย ธรรมาสน์ ธรรมาสน์เนี่ย ปี้น้องต้านผู้ฟัง ธรรมาสน์ ธรรมาสน์เนี่ยมันเป๋นของสูง ก่อนตี้เฮาจะขึ้นก็ต้องกราบธรรมาสน์ เสร็จเรียบร้อย กราบพระเจ้าแล้วกราบธรรมาสน์ เสร็จเรียบร้อยก็ขึ้นนั่งบนธรรมาสน์ ถ้าใผบ่เกยขึ้นนี่สั่นเน่อ เอ้อ เหื่อมือออก มือออกอะ ใผบ่เกยขึ้นธรรมาสน์ เตสน์บ่ถูก ระวังไว้เต๊อะ ลงมาก็เดี๋ยวโดนละ โดนตึงด่า โดนตึงกราบธรรม บุบหัวเนาะ สมัยนั้นน่ะ น่า ลองมาสังเกตผ่อป้อน้อยป้อหนานสมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง เปิ้นจะฮู้ เปิ้นจะฮู้ เพราะหยัง เปิ้นปฏิบัติแต๊ เปิ้นเฮียนแต๊ ปี้น้องต้านผู้ฟัง ปฏิบัติแต๊ เฮียนแต๊ ธรรมบางผูกนี่จ๋ำได้หมดอะ น้อยหนานสมัยก่อนนะ บ่ใจ้หนานขี้ไก่ น้อยขี้ไก่เน่อ ถามได้หมดอะ ป้อน้อยป้อหนาน อันนั้นเป๋นใด อันนี้เป๋นใด เปิ้นอธิบายหื้อเป๋นอย่าง เป๋นอย่าง เพราะในยุคนั้นสมัยนั้น เปิ้นฝึกฝนกั๋นแต๊ และเปิ้นเฮียนอันใดอันนั้น ในยุคปัจจุบันนี่ส่วนมากเป๋นพระศึกษา ปี้น้องต้านผู้ฟัง เป๋นพระศึกษา อันนั้นก็ดีเฮียน อันนี้ก็ดีเฮียน วันวันนึ่งเฮียนเป๋นสองสามอย่างปู๊น แล้วถ้าวันธรรมดานี่ ถ้าไปหาวัดอำตึงปะ มีโฮงเฮียนปู๊นหมด เพราะเขาจ๋ำเป๋นได้เฮียน มันเป๋นอนาคตของคนในยุคปัจจุบัน ซึ่งจะต้องทำ สมัยก่อนนี่บ่ได้ไปไหน เฮียนกับนักธรรม วันโกนก็หยุด วันพระก็หยุด โอกาสเวลาตี้ศึกษาพระธรรม ศึกษาตำรับตำราอันนั้นอันนี้ ซึ่งมันคู่กั๋นตึงพระพุทธศาสนา ปี้น้องต้านผู้ฟัง บางผู้บางต้าน พิถีพิถันขนาด อันนั้นจะไปเยียะ อันนี้จะไปเยียะ มันบ่ใจ้หลักของพระพุทธศาสนา ถ้าอู้ต๋ามหลักมันตึงใจ้อะ แต่ในประวัติต๋ำนานนี่บางอย่างเปิ้นก็อนุโลมโลก ปี้น้องต้านผู้ฟัง เพราะก่อนตี้จะมาเป๋นพระพุทธศาสนา ก่อนตี้จะมีพุทธเจ้า ตี้เฮาไหว้สารูปเปิ้นตึงวันตึงวันเนี่ย มันเป๋นพราหมณ์โลก ปี้น้องต้านผู้ฟัง หลายๆ คนเปิ้นเป๋นพราหมณ์โลก ก็มีพระอรหันต์รูปนึ่ง ก่อนตี้เปิ้นจะได้สำเร็จเป๋นอรหันต์น่ะ มันด่าเมียมันไปอะ ทำไมถึงด่าเมียมัน เพราะว่าแจ้งเจ๊ามาแตนตี้จะหาข้าวป๋าอาหารหื้อสามีกิ๋น ในสมัยยุคก่อนยุคหลายปันปี๋มาน่ะ ก่อนตี้เริ่มมีพุทธกาลเนี่ย แม่ญิงจะต้องทำมาหากิ๋นโลก เลี้ยงป้อจาย ก็เหมือนประเทศ อะหยังประเทศนึ่งเนี่ย ป้อหลวงเกยไปมานะ ไปมาหลายปี๋ละ ป้อจายบ้านเปิ้นนี่นั่งอยู่บ่ดายก็งกกะงักนะ ปี้น้องต้านผู้ฟัง กิ๋นกาแฟกั๋น กิ๋นกาแฟน้ำชากั๋น สุมกั๋นเป๋นวง เป๋นวงอะ แต่เปิ้นบ่เล่นก๋านพนัน บ่เล่นหยังสักอย่าง นั่งอู้กั๋นเป๋นตี้เป๋นตี้ แทบจะฮ้องได้ว่าสภากาแฟน่ะ แต่แม่ญิงนี่ตึงบ่ได้อยู่บ้าน แจ้งมาต้องไปละ ไปทำมาหากิ๋น มาเลี้ยงครอบครัวว่ะ เออ ดีแต๊ ดีว่าประเทศนั้นน่ะ ไปผ่อเต๊อะ แม่ญิงบ้านเปิ้นเนาะ จะมาหันตุ้ยปี๋ดีงาม เหมือนอย่างตางบ้านเฮานี่เมียผอม ก้นแต๊บเหี่ยว เพราะเขาต้องไปเยียะก๋านทำงาน มาเลี้ยงครอบครัว ในสมัยก่อนจะเกิดพุทธกาลอย่างนั้นน่ะ นางผู้นี้แจ้งเจ๊ามาก็หุงข้าวป๋าอาหาร แตนตี้จะเอาหื้อผัวกิ๋นก่อน กลับนำเอาข้าวป๋าอาหารตี้ตั๋วทำของแต่ละวันแต่ละเจ๊านั้น ไปใส่บาตรองค์พระสัมมาสัมพุทธเจ้าในวัดเชตวัน ผู้เป๋นสามี ปี้น้องต้านผู้ฟัง ในยุคนั้นแม้แต่นางผู้นี้ก่อนมาก็เป๋นพราหมณ์นั่นแหละ แต่ว่ามีความเคารพเลื่อมใสในพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ จ๋นผู้เป๋นสามีนี่กิ้วโขด โอ้ โขดมีตี้ไหนขนมาโขดหมด ด่าเมียมันตึงวันอะ ด่าอย่างใดนางก็บ่ฟัง ก็ทำอยู่อย่างเก่าหั้นน่ะ ต้องกลับจากไปถวายข้าวป๋าอาหาร ทำบุญตักบาตรกับองค์พระสัมมาสัมพุทธเจ้าแล้วก่อน เถิงมาจัดแจงข้าวป๋าอาหารหื้อผู้เป๋นสามี จ๋นอยู่มาวันนึ่งผู้เป๋นสามีนี่โขด ปี้น้องต้านฟัง มันเป๋นจาใดปะล้ำปะเหลือ พระพุทธเจ้านี่มันวิเศษขนาดไหน มึงไปตึงวันตึงวันนี่ เนี่ย กิ๋นลำๆ ไปตึงวันตึงวันนี่ โขด ปี้น้องต้านผู้ฟัง เมียก็ยกข้าวป๋าอาหารมาหื้อ ตี๋นดีดขว้าง เตะขว้าง แตนตี้มึงจะเอาหื้อกูกิ๋นก่อน มึงกลับเอาไปหื้อพระพุทธเจ้า มันแน่มอกไหน มอกใด ดีอย่างใด โมโห ปี้น้องต้านผู้ฟัง เปียผ้าตองมัดแอว เตียวมั่งยั่ง มั่งยั่ง มั่งยั่ง เข้าไปวัดป่าเชตวัน เสร็จแล้วก็เข้าไปในวิหาร พระพุทธเจ้าหัน แล้วก็ตรัสรู้ได้โดยพระองค์ว่า ป้อจายคนเนี้ยไม่ต้องมาหาเรื่อง มันโขด ตี้เมียมาถวายข้าวแก่ต๋นตั๋วแห่งพระองค์ และก็พระอรหันต์ พระสงฆ์ตังหลาย ก็เลยจี๊ว่า โอ้ เจริญพรโยม นี่เนาะ ขอหื้อหยุดตรงนั้น ด้วยความโขดเขาก็ด่าพุทธเจ้า ปี้น้องต้านผู้ฟัง พระพุทธเจ้าตรัสว่าหื้อโยมนั่นระงับความโมโห ตั้งสติหื้อมั่น ใจ๊ปัญญาของตั๋วเก่า ปัญญาคือจิตสำนึกอะ หื้อนึกว่าสิ่งไหนถูก สิ่งไหนบ่ถูก สิ่งไหนดี สิ่งไหนบ่ดี จากนั้นพุทธเจ้าก็ได้แสดงพระธรรมเตสนาหื้อพราหมณ์ผู้นั้นฟังนะ พอฟังแล้วเกิดความเลื่อมใสศรัทธา ปี้น้องต้านผู้ฟัง เอาละ กำนี้ขอบวช เป๋นลูกศิษย์ขององค์พระสัมมาสัมพุทธเจ้า ในวัดเชตวันแห่งนั้น ตั้งแต่วันนั้นมาก็บ่ด่าเมีย ตึงบ่ด่าเมียมันละ เพราะมันเลื่อมใสยิ่งกว่าเมียก่อน เถิงขั้นสละตั๋วเข้าไปบวช เนี่ย เฮาอู้เถิงคนเฮาเนี่ย มันต้องมีสติปัญญา ปี้น้องต้านผู้ฟัง ฟังในสิ่งที่ควรฟัง เจื้อในสิ่งที่ควรเจื้อ เวลาเฮาจะเจื้อหยังใผเนี่ย เฮาก็ต้องใจ๊สติปัญญาของเฮาตวยนะ เหมือนกับตี้ป้อหลวงอู้มาเมื่ออาทิตย์ก่อน ได้ฟังก๋านเล่าก๋านอู้จากต้านผู้นึ่งตี้เปิ้นมีขนาดอะ ร่ำรวยเถิงขั้นเป๋นเศรษฐีอะ เปิ้นได้ถวายเงินเปื้อทะนุบำรุงพระพุทธศาสนา สืบทอดเจตนาขององค์พระสัมมาสัมพุทธเจ้าหื้อครูบารูปนึ่งอะ ซึ่งอายุก็หนุ่มน้อยอยู่ แล้วก็มีคนไปบอกว่าเปิ้นสำเร็จเป๋นอรหันต์ละอะ เป๋นเงินเป๋นจ๋ำนวนนัก ปี้น้องต้านผู้ฟัง ใค่ได้หยังเปิ้นก็เทิดทูนนำถวาย ด้วยความเจื้อความศรัทธา แล้วในตี้สุดก็มีปัญหาเกิดขึ้นนะ ก็มีกระแสข่าวว่าหลอกลวงอันนั้นอันนี้ เปิ้นก็บ่ได้โต้ษใผ ว่าก๋านตี้เปิ้นหื้อตานไปนั้น เพราะเปิ้นมีความเลื่อมใสศรัทธา แต่มาเสียใจ๋หื้อตั๋วเก่า ว่าตั๋วเองบ่ได้ใจ๊ปัญญา สติปัญญาตั๋วมีบ่ใจ๊ เปิ้นบ่โต้ษใผ ปี้น้องต้านฟัง โต้ษตั๋วเก่า เพราะฉะนั้นก่อนตี้เฮาจะทำ เฮาจะเยียะหยังต้องกึ๊ดนะ เฮาต้องกึ๊ดก่อนแล้วค่อยทำ กึ๊ดก่อนแล้วค่อยเจื้อ กึ๊ดเหียก่อนแล้วค่อยปฏิบัติ กึ๊ดเหียก่อนแล้วค่อยอู้ หื้อกึ๊ดก่อนทำ ต้องมีสติปัญญานะ เพราะฉะนั้นปี้น้องต้านผู้ฟัง สิ่งตี้ว่าเนี่ย สิ่งตี้อู้เนี่ย มันเป๋นสิ่งตี้ทุกคนน่ะพึงระวัง พึงสำนึก เพราะในยุคปัจจุบันเนี่ย มันเป๋นยุคโลกาภิวัตน์ตี้สังคมเจริญก้าวหน้าไปไก๋ คนอย่างเฮานี่ตวยบ่ตัน แม้แต่คนตี้อู้เนี่ย อย่างป้อหลวงเนี่ย ก็ยังตวยมันบ่ตันเลย ปี้น้องต้านผู้ฟัง สมัยเมื่อครูบาอาจ๋ารย์เปิ้นยังมีชีวิตอยู่เนี่ย เฮามักจะไปปรับทุกข์ไปอู้หื้อเปิ้นฟัง เปิ้นบอกว่า คือเฮาบ่ตันคน เฮาบ่ตันโลก บ่ใจ้ว่าเฮาบ่มีสติปัญญา แต่ว่าเฮาบ่ใจ้คนวอกไง ปี้น้องต้านผู้ฟัง ก็มาสรุปว่าต้องไปเฮียนวอกหำนัก เถิงจะตันเปิ้น เพราะภัยสังคมมันมีหลากหลายรูปแบบ ภัยสังคมมันมีนักหนาปาป้าน ปี้น้องต้านผู้ฟัง มีหลายรูปแบบ มันเกิดขึ้นในสังคมเฮาตึงวันเนี่ย บางทีบางผู้บางต้านเปิ้นเป๋นคนตี้จิตใจ๋งาม มีธรรมะอยู่ในใจ๋ เป๋นคนตี้มีจิตใจ๋โอบอ้อมอารี เอื้อเฟื้อ หื้อก๋านอนุเคราะห์จ้วยเหลือผู้ตี้ตกตุ๊กข์ได้ยาก ยินดีเมื่อหันคนอื่นเปิ้นได้ดี ดีใจ๋เมื่อหันเปิ้นได้อยู่ดีกิ๋นดี อยู่สุขก๋ายสุขใจ๋ แต่ว่าปี้น้องต้านผู้ฟัง ภัยสังคมอะ มันนัก มันหลายรูปแบบเหลือเกิน เพราะฉะนั้นเฮาจะต้องตันเขานะ เฮาจะต้องตันคน จะต้องกึ๊ดหื้อดี จะไปเจื้อคนง่าย ครูบาอาจ๋ารย์ของป้อหลวงนี่ เมื่อเปิ้นยังคน เปิ้นจะบอกว่า โอ้ เจ้นใดมันบ่เหาะมาน่ะ บ่ต้องไปเจื้อ อันนี้ก็เอามาฝากปี้น้องต้านผู้ฟังว่า อะหยังหลายๆ อย่างเนี่ย ขณะตี้มันก็เตียวดินอย่างเฮาเนี่ย หากิ๋นอย่างเฮาเนี่ย บ่ให้มันดีจะไปเจื้อคนง่าย ก๋านเจื้อคนง่ายนั้นมันบ่ดี ถ้าบ่เจื้อเลยก็บ่ดี ถ้าเจื้อนักล้ำไปก็บ่ดี มาก้าวฮักเขาเนี่ย หัวใจ๋ตึงสี่ห้องมอบหื้อเปิ้นเหีย ปะตกปะเสี้ยงอะ ตึงสี่ห้อง บ่หยุดไว้สักห้องสองห้อง พอผิดหวังมาเนี่ย ได้กิ๋นยาต๋ายพ่อง แขวนคอต๋าย โดดลงน้ำต๋ายพ่อง มีสะปะ อันนี้เป๋นสิ่งตี้นำมาฝากในรายก๋านวันนี้ กำเก่าแถมกำนึ่ง กันว่าจะมัด บ่ต้องมัดด้วยป๋อ กำปากกำคอมัดกั๋นก็ได้ อันเนี้ยปี้น้องต้านผู้ฟัง เปิ้นจะถือเอากำอู้ กำปากของคนเฮาเนี่ยนะ เปิ้นฮ้องจิวหาเนาะ ใผจะเจื้อบ่เจื้อนี่ก็อยู่ตี้ปากของเฮา จะดีบ่ดีก็อยู่ตี้ปากของเฮา ปี้น้องต้านผู้ฟัง บ่ว่าจะก๊าขาย บ่ว่าจะทำธุรกิจ บ่ว่าจะหยังสักอย่างเลย มันจะประสบความสำเร็จ หรือว่าล้มเหลว หรือว่าบ่ประสบความสำเร็จ อยู่ตี้ปาก อยู่ตี้ปากของเฮา คนในยุคปัจจุบันเนี่ย มันเป๋นคนตี้มีความฮู้ เป๋นผู้ตี้มีความฉลาด เป๋นผู้ตี้มีวิสัยทัศน์ มีจิตใจ๋ตี้ฮู้หมด แม้แต่ดินฟ้าอากาศเขายังหยั่งได้อะ ปี้น้องต้านผู้ฟัง มันเข้าต๋ำนานหมดอะ ก็ลองฟังผ่อเปิ้นว่าวันนี้ฝนจะตก ช่วงเจ๊าแดดมันจะออก จะฮ้อนหน่อย แลงๆ มาจะมีฝนปรอยๆ มันก็ตกแต๊ เปิ้นฮ้องว่าหยั่งฮู้ดินฟ้าอากาศ มันจะต่างกับโบราณเนาะ โบราณถ้าเฮาใค่ฮู้ว่าดอยม่อนนี้มันสูงมอกใด ลองขึ้นไปผ่อ เฮาเถิงจะฮู้ เฮาใค่ฮู้ว่าน้ำแม่นี้มันลึกมอกใด ก็ลองลงไปผ่อ มันเถิงจะฮู้ แต่ในยุคปัจจุบันเนี่ย เปิ้นใจ๊หลักก๋าน ใจ๊วิชาก๋าน มันก็เลยฮู้ไปหมด กำอู้ของคนเฮาเนี่ยสำคัญ ปี้น้องต้านผู้ฟัง กันว่าจะมัด บ่ต้องมัดด้วยป๋อกำปากกำคอ มัดกั๋นก็ได้ อู้ไหนมีหั้นน่ะ ไปตี้ไหนเปิ้นก็ชอบ เปิ้นก็เอ็นดูสงสาร ปี้น้องต้านผู้ฟัง แต่คนเฮาเนี่ยต้องมามีสองแง่ คนแง่ตี้นึ่งเนี่ย โอ้ มันมีความมุมานะ ว่าอันใดเป๋นนั้น ว่าจะได้ก็ได้ ว่าจะทำก็ทำ ทำแง่นึ่งเนี่ย ตึงดีตึงบ่ดี อู้แล้วบ่เยียะ อู้ไหนมีหั้น ทำ 2-3 วันเนี่ย ปะเมื่อใดก็ทำ 2-3 วันเนี่ย เออ กับวันพูกวันฮือเนี่ย วันฮือกั๋นเน่อ เออ วันพูกเฮาปะแถม มันก็ว่าวันฮือกั๋นเน่อ ไปปะแถม มันก็ว่าวันฮือกั๋นเน่อ กับฮาจะฮือ กับฮาจะฮือนี่ ก็เดี๋ยวฮาตึงฮือนะ เนี่ย เดี๋ยวฮาตึงฮือ บ่ต้องกั๋วบ่ได้ อันเนี้ยต๋ายมาหลายนะ กับฮาจะฮือนี่ กับดักจื้อกื้อลำปาก เตียวหนีไปเหียนะ อันเนี้ยอิดพ่อง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าอู้ไหนมีหั้น ว่าใดเป๋นนั้นเนี่ย ความเจื้อความศรัทธาจักบังเกิด บางคนนี่อู้จั๊บเมื่อเมื่อ อู้เป๋นหลักเก๋ณฑ์จัดดี ทำท่าทำทาง โอ้ น่าเกรงขาม แต่ในใจ๋เป๋นขี้เปอะ ในใจ๋เป๋นขี้เปอะ ว่าหื้อกับเปิ้น ผ่อกับเปิ้น ลำผ่อตั๋วเก่า คนประเภทนี้ก็มีนัก ปี้น้องต้านผู้ฟัง มีนัก มีทั่วไปอะ ครูบาอาจ๋ารย์เถิงได้กล่าวไว้ว่า ถ้าเฮาอยากจะฮู้จักใผ หื้อเข้าหาคนนั้น แล้วก็คลุกคลีไป ถ้อยทีถ้อยอาศัย เปิ้นมีน้ำใจ๋หื้อเฮา เฮามีน้ำใจ๋หื้อเปิ้น ถ้าเปิ้นบ่มีน้ำใจ๋หื้อเฮา เฮาก็บ่มีหื้อเปิ้นอะ เหมือนกับเปิ้นหื้อเกียรติเฮา หื้อเกียรติเปิ้น เพราะฉะนั้นความเคารพนับถือ ความเจื้อ มันอยู่ในจิตในใจ๋ของใผของมัน ปี้น้องต้านผู้ฟัง ตี้เอามาอู้หื้อฟังนี่เปื้อต้องก๋านกระตุ้น หื้อต้านตังหลาย เพิ่มพูนประสบก๋ารณ์ กึ๊ดหาภูมิปัญญาตี้ผ่านมาเนี่ย ตี้เฮาปบเฮาปะ หมู่เนี้ยเอามารวบรวมเป๋นภูมิปัญญา เปิ้นเถิงค้นหาภูมิปัญญาปื๊นบ้าน เปื้อนำมาเป๋นหลักในก๋านพัฒนา เอามาพัฒนา เปิ้นมีความเจื้อว่าในสังคมชุมชนหมู่บ้านทั่วล้านนาเฮาเนี่ย ทั่วแคว้นของประเทศเฮาเนี่ย จะต้องมีสิ่งดีๆ นะ อยู่ในตั๋วของคนเฮาเนี่ย อยู่ในตั๋วของคนเฮานะ เหมือนกับครูบาอาจ๋ารย์เปิ้นเกยกล่าวว่า เฮามีต๋ำฮาดีๆ แต่ไปไว้ในตู้เนี่ย บ่เอามาใจ๊ เอาไว้หิ้งพระเจ้าเนี่ย บ่เอามาใจ๊ มันก็ไร้ประโยชน์ บางผู้บางต้านมีสตางค์ เอาไปหื้อเปิ้นยืม อุ่นใจ๋จะกิ๋นขี้ดอกมันเนี่ย เสียเปิ้นบ่ใจ๊อะ เปิ้นเบี้ยวไป บ่ได้ตึงสตางค์ตั๋วเก่า บ่ได้ตึงขี้ดอก นี่ก็มีนะ ปี้น้องต้านผู้ฟัง อย่างข่าว ป้อหลวงเกยฟังข่าว โอ้ นั่นก็น่าหันใจ๋ มีเงินบ่ฮู้กี่ล้านอะ หื้อเปิ้นไปหมด มันจะหลอกกั๋นจะได้บ่ฮู้ แต่ในตี้สุดมาตั๋วเองต้องมาฆ่าตั๋วต๋าย ต้องประสบปัญหาก๋านล้มละลายของตั๋วเก่า ปี้น้องต้านผู้ฟัง ลองกึ๊ดผ่อเต๊อะ เพราะฉะนั้นตี้เอามาอู้ฟังนี้เป๋นก๋านกระตุ้น ว่าคนเฮาทุกคนนั้นต่างก็มีสติปัญญาอยู่ในตั๋วในต๋น บ่ว่าจะเยียะจะทำอะหยัง ก็ต้องใจ๊สติปัญญา ใจ๊ความกึ๊ดของตั๋วเองนั่นน่ะ ตี้เฮามีอยู่เนี่ย มากึ๊ด ปี้น้องต้านผู้ฟัง จะเยียะหยังก็หื้อกึ๊ดดูไว้ก่อน เมื่อเฮากึ๊ดแล้ว เฮาทำไป มันบ่ดีเตื้อ นั่นก็เป๋นเรื่องจากก๋านกระทำละนะ คนเฮาเนี่ยมันบ่ใจ้มีหยัง ปี้น้องต้านผู้ฟัง มีเกิด แล้วก็มีก๋านแปรเปลี่ยน ก็คือใหญ่ขึ้นมา ต่อมาก็เป๋นบ่าว ต่อมาก็เป๋นป้อเฮือนน้อย ต่อมาก็เป๋นผู้วัยก๋างคน และก็ผู้สูงวัย ผู้สูงอายุ พออายุนักขึ้น นักขึ้น โรคาพยาธิก็มาแอ่วหาละนะ หัวเข่าแข้งขาก็โคะคะไป สติปัญญา ความหลงความลืมเข้ามาเยี่ยม มาเยี่ยม เขี้ยวก็มาคอน ต๋าก็มาฟาง บ่ใส่แว่นก็อ่านบ่ได้ละ ในตี้สุดมาก็ต๋าย ปี้น้องต้านผู้ฟังทุกคนน่ะ จะต้องกลับก๋ายเป๋นธรรมชาติ คือเป๋นขี้เถ้า เป๋นขี้ฝุ่น ทุกคนหนีบ่ป๊น เพราะฉะนั้นเกิดมาเป๋นมนุษย์ สัตว์โลกโลก๋า หากมีชราโรยแรงแก่เฒ่า เป๋นธรรมดา บ่ว่าข้าและเจ้าเหมือนกั๋น สัตว์ใหญ่น้อย สรรพสิ่งตังหลายตี้เกิดมาในโลกนี้ย่อมจักมีความชรา ความแก่เฒ่าเป๋นธรรมดา บ่ว่าจะเป๋นข้าเป๋นทาส เจ้าขุนมูนายน้อยใหญ่ ย่อมจักหนีบ่ป๊น เพราะฉะนั้นก็ต้องสำนึกพิจารณาอยู่ตลอดเน่อ ปี้น้องต้านผู้ฟัง หาใจ๊สติปัญญาของตั๋วเก่า สั่งสมความดีเปื้อเป๋นตั๋วอย่างหื้อกับลูกกับหลาน แต่ว่าคนเฮาจะต้องมีข้อบกพร่อง เหมือนกับราชบัณฑิตเปิ้นกล่าวว่า สี่ตี๋นยังฮู้ผะเลิด สี่ตี๋นยังฮู้พลาด นักปราชญ์ย่อมจะพลาดเผลอไปเป๋นธรรมดา แต่ถ้าเฮาสำนึกได้ ก็ถือว่าดีละ ปี้น้องต้านผู้ฟัง เฮาสำนึกได้ ต่อมาเฮาก็บ่ทำละ นี่เป๋นต้น คนเก่งมีได้ในทุกตี้ คนดีก็มีได้ทุกแห่งหน ความตุ๊กข์ความสุข ต้องพบเจอได้ทุกคน อยู่ตี้ตนเอง อยู่ตี้ใจ๋ของเฮา บ่ใจ้ใผเซาะหามาหื้อ นะ เพราะฉะนั้นเฮาจะต้องใจ๊สติปัญญาของเฮาเนี่ย ปี้น้องต้านผู้ฟัง สั่งสมความดีของตั๋วเก่าไว้ นักๆ เปื้อเป๋นตั๋วอย่างหื้อลูกหื้อหลาน เขาจะได้นำไปปฏิบัติ และจะได้อยู่ในสังคมชุมชนตี้ดี บ่มีใผสักคน ปี้น้องต้านผู้ฟัง ตี้ต้องก๋านหื้อลูกหลานของตั๋วเอง อยู่ในสังคมตี้ย่ำแย่ เดี๋ยวนะ ขออนุญาตฮับโทรศัพท์กำ ฮัลโหล อ๋อ จัดรายการอยู่ ทำไม อ๋อ จะถาม จะคุยเรื่องทำเสา ลงเสาเอกอะค่ะ เออ เอาว่าใดอะ เอา เดี๋ยวคุยกับผู้รับเหมานะคะ เออ เออ ว่าใดไอ้ ครับ เป๋นญาติ ถ้าเฮาบ่ใจ้ญาติ เฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติปางก่อน 27 ปี้น้องต้านผู้ฟัง จาตินี้ภพนี้เฮาต้องบ่ได้มานั่งฟังกั๋น 9 โมงบอกให้เนาะ ปี้เปิ้นพร้อมก็ 9 โมง ก๋านตี้เฮาได้ฟังกั๋นนี้ เพราะเฮาเป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่ เป๋นญาติกั๋นมาก่อน นะ ทุกอย่างอะ ปี้น้องต้านผู้ฟัง เอาว่าใดอะ ถ้าเฮามีก๋านปลงตกอะ ทิฐิเฮามีต่อกั๋นเนี่ย บางสิ่งบางอย่าง ปี้น้องต้านผู้ฟัง 17 คนเฮามันลูกหลายป้อหลายแม่ มันย่อมจักกระทบกระทั่งกั๋น มันกับถ้วยกับจ๊อนเนี่ย มันตึงฟัดกั๋นพ่อง เสาเอก บ่เหลือเขี้ยวกับลิ้น เปิ้นบินหน้าไปตางเหนือ มันยังกัดกั๋นอะ ปี้น้องต้านผู้ฟัง บางทีเฮากิ๋นหยังไปลำๆ เนี่ย ขบสะลิ้นตั๋วเก่าก็มีอะ กู้หน้า ทั้งสอง กู้ทั้งสอง เพราะฉะนั้น มานานาจิตตัง มันก็ต้องมีผิดพ่องหมองใจ๋กั๋นพ่อง กู้หน้าทั้งสองอะ ก็หื้อเฉย อภัยหื้อกั๋นได้ก็อภัยกั๋น แล้วจะหื้อป้อไปเถิงหั้นกี่โมง หื้อกั๋น อย่าไปโขดหื้อกั๋น ครูบาอาจ๋ารย์เปิ้นบอกบ่ดีแจ้งใผ แจ้งหื้อเปิ้นต๋าย เฮาจะต๋ายก่อน นี่โน่ แจ้งหื้อเปิ้นฉิบหาย เฮาน่ะ เนี่ย คนตี้เฮาแจ้งเปิ้นจะฮู้ บ่ถ้าว่าหยังใผ ว่าหื้อเปิ้นแล้วมันจะเข้าตั๋วเก่า บ่ดี ครูบาอาจ๋ารย์บอก ไล่เบียดเบียน เฆี่ยนตี๋ ปาณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาด ทั่วโลกาจักพบแต่อันตราย ริษยาตาร้อนแน่นอนนัก โลกนี้จักไร้ค่าพาฉิบหาย บ่มีผูกมิตร คิดแต่ทำลาย มุ่งแต่ร้ายตัดรอนบ่ผ่อนเบา หันใผผู้อื่นดีกว่าต๋นขนหัวลุก ใจ๋บ่เป๋นสุขเพราะอิจฉา และมัวเมา จักปะแต่ความเศร้าทุกข์ระทม จิตใจ๋ตม ถ้าใผเป๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง ได้ก้าเบียดเบียนเปิ้นคนอื่น นะ ถ้าเฮาเป๋นครูบาอาจ๋ารย์ เป๋นป้อ เป๋นแม่ เป๋นปู่ เป๋นป้า เป๋นลุง เป๋นอา บ่ฮู้จักสั่งจักสอนละอ่อน บ่หาวิธีมาอบรมเขา ได้ก้าเฆี่ยนติ๊กๆ เฆี่ยนติ๊กๆ และละอ่อนในยุคปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง สมัยเมื่อป้อหลวงเป๋นละอ่อนนี่ โอ้ โดนเฆี่ยน โอ้ โดนเฆี่ยน มันบ่แตก มันปอง มันบวมอะ ไม้อันบ่าเล่นเอามาบุบน่องเฮาอะ ถามว่าโดนเฆี่ยน นะ และละอ่อนในยุคปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง จิตใจ๋ก๋านพัฒนา ก็ต้องขอสุมาอภัยปี้น้องต้านผู้ฟังเนาะ มีโทรศัพท์ บ่ฮับก็บ่ได้ เป๋นคนตี้มีความเคารพนับถือกั๋น เฮาบ่ฮับก็เสียน้ำใจ๋เปิ้นนะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง เป๋นสถานีของปี้น้องคนฟังทุกคนทุกต้านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ต้องจ้วยกั๋นทะนุบำรุง ก็อั้นเฮาบ่ได้อยู่ตวยกั๋นเมิน ฟังไปฟังไปก็เดี๋ยวดังโซ่โซ่ ไฟมันดับ ลืมอั้นก็เครื่องมันลุ เงินทองสิ่งทรัพย์บ่มีใผปามาแต่ต๊อง บาปบุญและกรรมบ่มีใผคนใดจ้วยป้อง ต้องฮับโต้ษด้วยตนเอง บ่นับถือตุ๊พระ หื้อนับผ้าเหลืองตี้เปิ้นห่มตุ้ม นะ ใผทำกรรมหลาย ระวังเน่อนาย กรรมมันจักไล่ตวยก้น หญิงดีนั้นบ่นอกใจ๋ผัว บ่ไปมัวเมากับจายต่างบ้าน กรรมเนี่ย ปี้น้องต้านผู้ฟัง มันเกิดขึ้นจากก๋านกระทำของเฮาเอง ทุกคนอะ บ่ต้องไปโต้ษหยังสักอย่าง จะไปโต้ษบุญ โต้ษวาสนา โต้ษอันนั้นอันนี้ โต้ษเคราะห์พ่อง มันเกิดขึ้นจากก๋านกระทำของเฮา บ่ถ้าไปแก้ ใผจะไปแก้หื้อได้ เพราะมันเกิดจากก๋านกระทำของตั๋วเก่า ลองติดต๋ามข่าวผ่อเต๊อะ คนตี้มันโดนเปิ้นหลอกหวยน่ะ เพราะมันไปเจื้อคนง่าย เปิ้นอู้หยังมามันเจื้อหมด เปิ้นก็เลยจุหัว สมัยป้อหลวงเป๋นละอ่อนเนี่ย ป้อหลวงจั้งไปลอ อย่างเดือน 9 เนี่ย เดือนเนี่ย เปิ้นเลี้ยงผีปู่ย่าตี้ไหน เฮาฮู้เฮาไปละ ไปยืนผ่อ ไปนั่งผ่อ คนหลาย เปิ้นก็จะสั่งสอนลูกเต้าเหล่าหลานว่าอันนั้นดี อันนั้นบ่ดี อันนี้เป๋นอั้น อันนั้นเป๋นอย่างอี้เนาะ สั่งสอน เรียกว่าเป๋นวันพบญาติในวันนั้นน่ะ มันเป๋นวัฒนธรรม ปี้น้องต้านผู้ฟัง เป๋นฮีตเป๋นฮอยตี้คนเฒ่าแต่ก่อนเปิ้นทำกั๋นมา ทำหื้อสังคมชุมชนอยู่เย็นเป๋นสุขและฮักกั๋น พริกบ้านเหนือเกลือบ้านใต้ มาเถิงยุคปัจจุบันน่ะ เริ่มสั่นคลอน เริ่มหายไป หายไป ถ้าเฮาบ่จ้วยกั๋นฮักษา ปี้น้องต้านผู้ฟัง อย่างบ่าเดี่ยวนี้อยู่บ้านจ๋นเกย เกย บ่ใค่ไปไหนอะ เพราะโควิด พอเสร็จจากโควิดเนี่ย มันทำหื้อเป๋นอุปนิสัยแล้ว บ่ใค่ไปหาใผแล้ว ต่างคนต่างอยู่ อยู่ปอใผปอมัน เอาเข้าเอาเข้า บ้านติดกั๋น บ่ฮู้จักกั๋นเนาะ กำบ่าเก่าแถมกำนึ่งตี้เปิ้นบอกว่า กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า ทำบุญไว้นักๆ ปี้น้องต้านผู้ฟัง ย่อมจักได้บุญ ผลบุญอันนั้นจักมาตอบสนอง มันจะตอบต๋อนไหนอะ ต๋อนตี้เฮาแร้นแค้น ต๋อนตี้เฮาตุ๊กข์เข็ญ ต๋อนตี้เฮาตุ๊กข์อกตุ๊กข์ใจ๋ บ่มีตางออก ก็จะปะตางออก เฮามีปัญหาใดตี้มันแก้บ่ได้ มันก็จะมีเยื่องเข้ามาจ้วยดลบันดาล หื้อเฮาสามารถผ่านพ้นวิกฤตนั้นไปได้ เปิ้นฮ้องว่าบุญฮักษานะ ทำไปเต๊อะด้วยใจ๋ตี้บริสุทธิ์ ทำแล้วจะไปกึ๊ดว่า โอ้ แล้วกูก็ตานอันนั้น โอ้ แล้วกูก็ฮอมอันนี้ เออ เปิ้นสร้างวิหารกูก็ฮอม เปิ้นสร้างธาตุกูก็ฮอม พิมพ์ซองมากูก็จ้วยเอาไปแจก เนี่ย ไปห้ามไปกึ๊ดเถิงมันน่ะ ปี้น้องต้านผู้ฟัง มันก็ไปหายอะหั้นน่ะ เหมือนกับเฮาไปจ้วยเหลือคนใดคนนึ่ง โอ้ อ้าย บ่าเดี่ยวนี้ผมเดือดร้อนขนาด คันได้สตางค์สัก 400-500 จะเอาไปใจ๊นั่นใจ๊อันนี้ มีความจ๋ำเป๋นขนาดนัก ถ้าอ้ายบ่จ้วย ตึงบ่มีอะ เนี่ย บ่ฮู้ไปเปิ้งใผ พอหื้อเปิ้นไปแล้ว เอาเปิ้นไปเล่า โอ้ ปู่จั๋นบ้านเหนือนี่เนาะ มาหาเฮาเป๋นน้ำหูน้ำต๋า ใค่ได้สตางค์ตะอั้นตะอี้ เฮาเอ็นดูมันก็จ้วยมันไปนะ บ่หันมาใซ้หอมเดียวโล บ่หันหน้าหันต๋าเลย ได้ไปแล้วหายแซ็บ มันลบล้างกั๋นไปโล ปี้น้องต้านผู้ฟัง ลบล้างกั๋นไปละ แตนตี้เฮาได้บุญ แตนตี้เป๋นบุญเป๋นคุณตี้เฮาจ้วยเหลือเขา เฮาเอาเปิ้นไปเล่า เฮาเอาเปิ้นไปเล่า มันก็บ่ได้หยัง บาลานซ์กั๋นหั้น แต่บางผู้บางต้านก็ตึงอันนั้นแต๊ ตี้ว่า ไม้กด เอามาแป๋งขอ เหล็กงอก็เอาแป๋งเคียว คนกดอย่างเร็ว ซ้ายกลางไม่ไล่ เจ๊กตึงบ่เอาติ๊ก คนกดนี่ บางผู้บางต้านนี่เป๋นหน้าน้อยต๋าน้อย ได้กิ๋นไหนดีหั้นนะ เปิ้นฮ้องว่าจุ จุเปิ้นไปเป๋นวัน เป๋นวันเนาะ นะ เฮาจะว่าวอกเป๋นกำตี้บ่สุภาพ บ่ว่าวอก เป๋นคนขี้จุอีกอะ อู้จุ อู้จ๋นเปิ้นเอ็นดูสงสาร เปิ้นหื้อไปแล้วแตนตี้เป๋นบุญเป๋นคุณ โอ้ ยังเอาเปิ้นมาเล่าอยู่อะ เออ ครูบาอาจ๋ารย์ต้านได้กล่าวเถิงวิธีลดเคราะห์กรรมหื้อเบาบาง ปี้น้องต้านผู้ฟัง ตะกี้อู้เถิงบุญ ว่ามันจะมาตอบมาใซ้ต๋อนตี้เฮาตกอับ ต๋อนตี้เฮายากจ๋น ต๋อนตี้เฮาหมดตางเดิน เฮาหมดปัญญา บุญตั๋วเนี้ยจะมาหาเฮา และจะจ้วยหื้อเฮาเนี่ยรอดป๊นจากวิกฤตอันเนี้ยไปได้ กำว่ากิ๋นตานอยากน้ำ ทำบุญหลวงหลายเนี่ย ก๋านทำบุญนักๆ ทำความดีนักๆ เนี่ย ปี้น้องต้านผู้ฟัง แล้วความดีนั้นจะมาหาเฮา บุญก็จะมาหาเฮา แต่ก่อนนี่ป้อหลวงบ่ใจ้เจื้อนะ สักกี่ปี๋มานี่ บ่าเดี่ยวนี้ปี๋ 2564 เนาะ ประมาณสัก 30 กว่าปี๋เนี่ย ยังนั่งเถียงเถิงครูบาอาจ๋ารย์ สาธุ กั๋วเป๋นบาปเป๋นกรรม แล้วก็ได้ปฏิบัติเปิ้นเอาจ๋นเปิ้นเถิงแก่มรณภาพ หลวงป้อพระครูโสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทอง อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริมเจียงใหม่ ซึ่งเป๋นพระนักเทศน์ตี้โด่งดังตี้สุด ใผๆ ก็ฮู้จักหมด ปี้น้องต้านผู้ฟัง ถ้าว่าตุ๊ลุงทอง ตุ๊ลุงทอง ตุ๊จกนี่นะ ต่อมาเปิ้นมีสมญานามว่าพระครูโสภณบุญญาภรณ์ สมัยก่อน ป้อหลวงก็เป๋นเณรเนาะ เปิ้นก็เป๋นครูบาอาจ๋ารย์ ถ้าบ่ได้ไปไหน นั่งถามนะ นั่งถาม บางเตื้อเปิ้นขี้คร้านตอบ เออ มึงถ้าผ่อไปเต๊อะ อันอื่นมึงบ่ถ้าเจื้อหยังอะ หื้อเจื้อว่าบาปบุญคุณโต้ษมันมี ทำไปเต๊อะ แล้วมันมีผลบุญมาตอบเฮา ในตี้สุด ทำบ่กี่ปี๋ผ่านมา ปี้น้องต้านผู้ฟัง ป้อหลวงก็เป๋นคนบ้านละ สึกออกมาละ ก็ยังไปนั่งอู้กับเปิ้นอยู่ ว่า โอ้ อันนั้นก็บ่ประสบความสำเร็จ อันนี้ก็บ่ประสบความสำเร็จ เยียะอะหยังก็บ่ได้ บางทีก็โดนเปิ้นจุ โดนเปิ้นหลอก ก๋ายเป๋นเฮาไปจุคนอื่นโดยแถมเนี่ย ก๋านไปจุเปิ้นเนี่ยบ่ดีนะ ปี้น้องต้านผู้ฟัง บางทีเฮาไปนัดคนอื่นไว้อะ ว่าพูกมะแลงเน่อ เออ คนตี้นัดเฮามา ว่าพูกมะตอนเน่อ หายแซ็บ ไปตี้ไหนบ่ฮู้ เซาะหาก็บ่ปะ มะแลงก็ได้ เมื่อคืนก็ได้ เมื่อใดก็ได้ หายแซ็บไปไหนบ่ฮู้ ถามก็ว่าไปธุระ ไปธุระ สมัยก่อนโทรศัพท์มันบ่ใจ้มี ทำหื้อเฮาก๋ายเป๋นคนวอกไปเหีย เออ บ่าตั๋วนี้นัดกูวันพูกมะแลง พอพูกมะแลงหายแซ็บ เพราะหยัง เพราะหำคนนึ่งมันนัดเฮาไว้ เฮาก็เลยก๋ายเป๋นคนวอก สิ่งเนี้ย ปี้น้องต้านผู้ฟัง ตี้มันแก้บ่ได้ คือมัดด้วยกำปากกำคอบ่ได้ สิ่งเนี้ย บางทีนัดเฮามา เฮาไปนัดคนอื่น ทำเนี้ย พอเถิงเวลาเบ้วเฮาไปเหีย ทำเฮาเสียคน เฮาก็เอากำกำเนี่ยไปหาครูบาอาจ๋ารย์ ไปอู้เปิ้นฟังว่า เอ๊ะ โอ้ เฮาบ่ตันบอกเปิ้น บ่หันบุญอะหยังมาจ้วยสักอย่างนี่เนาะ เถียงเปิ้น โอ้ เปิ้นหื้อรำคาญเต็มที ไปจ้างว่าจะใด เออ ถ้าผ่อไปเต๊อะ เออ ถ้าผ่อไปเต๊อะ คือทำความดีไว้ บวชเฮาก็เกยบวชเฮียนมาแล้วลูก เนี่ย ทำไปทำไปนะอ้ายเอ้ย ก็เดี๋ยวบุญอันนั้นจะมาก๊ำเฮาเนี่ย มันมีแต๊ ปี้น้องต้านผู้ฟัง มันมีแต๊ มีช่วงจีวิตนึ่งนี่เป๋นประสบก๋ารณ์นะ เฮาเกยตุ๊กข์เกยยาก เกย โอ้ ป้อหลวงนี่เป๋นคนตี้ตุ๊กข์ตี้สุดอะ เหลือเปิ้นอะ บ่มีใผเต้า เปิ้นเถิงหื้อนามว่าเป๋นคนจนตี้ยิ่งใหญ่ ด้วยคุณ ความดี ด้วยบารมีแห่งครูบาอาจ๋ารย์ ปกเกล้าปกกระหม่อม คุ้มครองฮักษาเป๋นร่มโพธิ์ร่มไทร หื้อความฮู้ความหลวก จ๋นผ่านป๊นวิกฤตอย่างตังหลายได้มาเถิงปัจจุบัน แล้วบุญตี้เฮาทำเนี่ย ตี้ว่าทำบุญหลวงหลายจะได้สบายในวันปายหน้าเนี่ย มันส่งผลไปเถิงลูกเถิงเต้า เถิงลูกเถิงหลานนะ ปี้น้องต้านผู้ฟัง มีลูกมีเต้าก็อยู่ถ้อยฟังกำ ทำอาชีพหยังก็ประสบความสำเร็จ อันนี้ก็เป๋นเรื่องตี้นำมาฝาก หลวกบ้านนอก บ่เต้าซอกกอกในเวียง 10 หลวกในเวียง ซ้ำว่าบ่เปียงในคอก 10 ในคอก ซ้ำบ่ตันวอกขี้ยาเหมาะ 10 วอกขี้ยา บ่เต้าฮาจะหื้อ 10 ฮาจะหื้อ บ่เต้าดักจื้อกื้อ แล้วก็เตียวหนี ไอ้ประเภทสุดท้ายนักแก่เนาะ ต้องเก๋าหัวตังปี้นน่ะ ปี้น้องต้านผู้ฟังเฮย ต้องนึกว่า เออ ตึงวันนี้เฮามีบุญเก่า บุญเก่านี่หมายเถิงว่าอดีตจาติตี้เฮาบ่ฮู้อะ เมื่อในอดีตจาติเฮาเป๋นอะหยังบ่ฮู้อะ เป๋นคนกา เป๋นลูกเต้าเหล่าใผ เป๋นหมูเป๋นหมา เป๋นอะหยังบ่ฮู้อะ เฮาบ่สามารถตี้ระลึกชาติได้ แต่ว่าเฮาจะต้องนึกอยู่เสมอว่าในอดีตจาตินั้นเฮาได้ทำคุณงามความดีไว้ เกิดมาในจาตินี้ เฮาก็เลยเป๋นคนตี้มีบุญ สังเกตง่ายๆ ปี้น้องต้านผู้ฟัง นึ่ง เฮามีตี๋นมีมือ มือมีห้านิ้ว รวมกั๋นสองเบื้อง 10 นิ้ว เฮามีมันสมอง มีปาก มีต๋า มีหู เฮาใค่ไปไหนก็ได้ไป อยากกิ๋นหยังก็ได้กิ๋น อันนี้คือบุญ เรียกว่ากิ๋นบุญเก่า กิ๋นบุญเก่า เฮาได้ทำมาตั้งแต่อดีตจาติ ได้ทำบุญทำตาน แต่ว่าขณะตี้เฮาเป๋นคนตี้มีความอุดมสมบูรณ์ ตึงก๋ายตึงใจ๋ กิ๋นได้นอนหลับ แต่เฮาบ่ทำบุญ เฮาบ่ทำละ กูมีปอละเอะ บ้านกูก็มีละ ข้าวกูก็มีเต๋มหลอง สตางค์กูก็เต๋มกระเป๋า ใค่ไปไหนกูก็ได้ไป รถราอะหยังกูก็มี กูบ่ทำละบุญเนี่ย เมื่อเฮาบ่ทำบุญในจาตินี้ภพนี้ ปี้น้องต้านผู้ฟัง บุญเก่ามันมาหาบ่ได้เนาะ เพราะมันบ่มีตั๋วเชื่อม ยิ่งถ้าเฮาทำไป ทำไป นักไป นักไป สะสมกั๋นไป มันไปเชื่อมกับบุญเก่า มันทำหื้อเฮาได้อยู่ดีกิ๋นดี ทำหื้อเฮาเป๋นคนดี มีสง่าราศี เป๋นตี้เคารพนับถือของคนตังหลาย มีปารมี ปารมีตั๋วเนี้ย เผื่อแผ่ไปเถิงลูกเถิงหลานนะ บ่เจื้อก็ลองปฏิบัติผ่อเน่อ ลองสังเกต ลองตองผ่อเต๊อะ ปี้น้องต้านผู้ฟัง ใผเยียะอย่างใดได้อย่างอั้น นี่ครูบาอาจ๋ารย์เปิ้นว่าไว้ เมื่อเฮาเป๋นคนยังคน มีความดุดัน ขี้โมโหร้าย ด่าป้อด่าแม่ ตี๋ป้อตี๋แม่นี่นะ ลูกเต้ามันก็อย่างนั้นน่ะ ถ้าเฮาบ่ผ่อป้อบ่ผ่อแม่ บ่ดูแลเปิ้น บ่ว่าจะเป๋นวันเกิดวันดีปี๋ใหม่อันไหนก็แล้วแต่ เฮาบ่ได้สนใจ๋ป้อแม่ ซึ่งเป๋นพระเจ้าองค์แรกของเฮา ในอนาคตลูกเต้าเหล่าหลานก็ปฏิบัติกับตั๋วเก่าอย่างอั้นน่ะ ปี้น้องต้านผู้ฟัง ลองสังเกตผ่อเน่อ ลองสังเกตผ่อเต๊อะ อันเนี้ยมันมีแต๊ มันเป๋นเงาติดต๋ามตั๋วคนเฮา ครูบาอาจ๋ารย์เปิ้นจะสอนว่า เออ ทำไปเต๊อะ ผีฮู้ผีหัน คนบ่หันก็จ้างเขาเต๊อะ คนบ่ฮู้บ่หันในสิ่งตี้เฮาทำ เตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลาย เปิ้นหัน เนี่ย มันมีแต๊ลอ ปี้น้องต้านผู้ฟัง สิ่งตี้ว่าเนี่ย กำบ่าเก่าทำกำนึ่ง ตี้เป๋นปุคคลาธิษฐาน พลิกหน้ามือเป๋นหลังมือ พลิกหน้ามือเป๋นหลังมือ อันนี้มีความหมายว่าเปลี่ยนจากเดิม มีก๋านปฏิบัติตั๋วตรงกั๋นข้ามกับตี้เกยเป๋น คนประเภทนี้เปิ้นฮ้องว่ามีต๋า แต่บ่มีแวว หมายเถิงกึ๊ดอะหยัง กึ๊ดก้าวันนี้ บ่กึ๊ดเถิงวันตังหน้า กึ๊ดอะหยัง กึ๊ดก้าตั๋วเองอะ บ่กึ๊ดเถิงตี้ผ่านมา และบ่กึ๊ดเถิงวันพูกวันฮือ คนเฮาอะ ปี้น้องต้านผู้ฟัง มันจะต้องปะกั๋น มันจะต้องได้เปิ้งปะอาศัยกั๋น บ่อย่างใดก็อย่างนึ่ง นะ อันเนี้ยเป๋นสิ่งตี้นำมาฝากเน่อ กำคมตี้เป๋นคติเตื๋อนใจ๋ ถ้าอยากเป๋นคนงาม อย่าวู่วามโกรธง่าย ถ้าอยากเป๋นคนสบาย อย่าเบื่อหน่ายความเพียร ถ้าอยากเป๋นคนมั่งคนมี อย่าเป๋นคนดีแต่จ่าย ถ้าอยากเป๋นคนนำสมัย อย่าทำลายวัฒนธรรม วัฒนธรรมตี้ว่าเนี่ย ปี้น้องต้านผู้ฟังเนี่ย สำคัญขนาดเลย ต้านผู้ฮู้หลายๆ คนเปิ้นมีความวิตกกังวลขนาด ว่าในยุคปัจจุบันเนี่ย อะหยังอะหยังมันก็เปลี่ยนไปหมด แม้แต่ธรรมชาติ อากาศ ฤดู อะหยังต่างๆ มันเปลี่ยนไปหมด เวลาแดดออกก็ฮ้อน ฮ้อนแต๊ฮ้อนว่า เวลาฝนตกก็ตกหนักแต๊หนักว่า จะน้ำท่วมน้ำทาง เวลาลมก็ลมแต๊ลมว่า จ๋นไม้หักไม้กูดหลังคาปึเป๋นลังเป๋นลัง ธรรมชาติมันเปลี่ยนไป ปี้น้องต้านผู้ฟัง มันเปลี่ยนไปหมดแล้ว เถิงวันนี้ บางทีหน้าฝนแต๊ๆ ฝนบ่ตก บางทีบ่ใจ้หน้าฝน ฝนตก สมัยโบราณเปิ้นว่า ฟ้าฮ้อง ได้สักบึดนึ่งฝนเถิงจะมา หรือบ่อั้นฝนโปรยๆ ลงมาแล้วฟ้าเถิงฮ้อง บ่าเดี่ยวนี้บางทีตกมาบ่ดายบ่ดาย ฟ้าก็บ่ฮ้อง บางทีก็ฟ้าฮ้องบ่ดาย ฝนบ่ตก เนี่ย เพราะฉะนั้นคนตังหลายเปิ้นเป๋นห่วงวัฒนธรรมประเพณีฮีตฮอยของเฮาเนี่ยมันจะเปลี่ยน มันจะเสื่อม จะคายจากคน เพราะว่าคนเฮาเนี่ยจะทำจิตใจ๋ตั๋วเองเหินห่างจากฮีตฮอยวัฒนธรรมประเพณี ตี้ปู่ย่าต๋ายายเฮาเปิ้นบุกเบิกสร้างกั๋นมา เป๋นฮีตเป๋นฮอยมา นะ มันบ่ใจ้ว่าโบราณค่ำคึ จะไปกึ๊ดว่า เอ๊ะ บ่าเดี่ยวนี้มันสมัยไหนละ อันนั้นมันยุคไหนอะ เนี่ย ปี้น้องต้านผู้ฟังตังหลาย ความสมัครสมานสามัคคี ความอยู่เย็นเป๋นสุข ทำหื้อเฮาอยู่ได้เถิงวันนี้ เพราะอี่ป้ออี่แม่ เพราะบรรพบุรุษปู่ย่าต๋ายายของเฮาเปิ้นสร้างสั่งสมไว้ โดยเฉพาะวีรบุรุษตี้กอบกู้แผ่นดินนี้ไว้ หื้อหมู่เฮาเนี่ยสำนึกอยู่ในใจ๋นะ ปี้น้องต้านผู้ฟังเอ๋ย ต้องจ้วยกั๋นพิทักษ์ฮักษาไว้ ซึ่งวัฒนธรรมประเพณี เฮาเกิดใหญ่มาปุ๊บ เฮาตึงฮู้ละว่าเฮามีชาติ ศาสนา พระมหากษัตริย์ เพราะฉะนั้นสิ่งตี้ดีงามตี้บรรพบุรุษเปิ้นทำไว้สั่งสมไว้ เฮาต้องจ้วยกั๋นฮักษา และเอามาเผยแผ่หื้อลูกหื้อหลาน เพราะในยุคปัจจุบันเนี่ยมันบ่ล้ำมีใผอู้เถิงละ เรื่องฮีตฮอยประเพณีวัฒนธรรมอะหยังตังหลายเหล่านี้ ถ้าหมู่เฮาตังหลายบ่อู้น่ะ ละอ่อนมันจะบ่ฮู้ อะหยังหลายๆ อย่างเนี่ย เฮาจะต้องทำเป๋นแบบหื้อเขา เขาเถิงจะฮู้ ว่านั่นคืออะหยัง นี่คืออะหยัง อย่างอี้เป๋นต้น ทีแรกว่าจะเอาเรื่องสตวงมาอู้ วันนี้บ่ได้เอามาอู้ ปี้น้องต้านผู้ฟัง เนื่องจากว่ามีคนมาขอ ตี้ว่าฟังซอ ฟังซอน่ะ ก็ได้หื้อฟังต๋อนต๊ายเนาะ ฟังสักหน้อยนึ่ง ประก๋านสำคัญแถมอย่างนึ่ง คนในสังคมชุมชนน่ะ ปี้น้องต้านผู้ฟัง เฮาจะต้องฮักกั๋น เปื้อเป๋นตั๋วอย่างหื้อคนต่างถิ่น ต่างบ้านต่างเมืองตี้เปิ้นเข้ามาอยู่ในบ้านเฮา จะไปเหยียบหยามกั๋นนะ อันไหนตี้มันบ่ดีเนี่ย เปิ้นถึงว่าปี้ฮู้สองน้องฮู้นึ่ง ถ้อยทีถ้อยอาศัยก็สั่งสอนอู้กั๋นไป หันหน้าเข้าหากั๋น ในฐานะตี้เฮาเป๋นเจ้าบ้าน เฮาไปซะหน้าบ้านตั๋วเก่า บ่เป๋นตั๋วอย่างหื้อคนนอกบ้านนอกเมืองตี้เปิ้นมาอยู่อาศัยในบ้านเฮา อันเนี้ยบ่ดีขนาด ปี้น้องต้านผู้ฟัง ก็เอามาฝากไว้ ถ้าอยากมีความฮู้ ก็อย่าลบหลู่ป้อแม่ครูบาอาจ๋ารย์ เฮาต้องสั่งสอนลูกเต้าเหล่าหลานเฮาอะ ปี้น้องต้านผู้ฟัง ว่าป้อแม่ครูบาอาจ๋ารย์เนี่ยคือพระของลูก โดยเฉพาะป้อแม่ ป้ออุ๊ยแม่อุ๊ยนี่ เป๋นพระเจ้าของลูก นอกจากเป๋นพระเจ้า เป๋นพรหม เป๋นเตวบุตรเตวดาของลูกแล้ว ยังเป๋นตู้เอทีเอ็มหื้อลูกแถม ปะไหนก็เบิกกดได้หั้นนะ เนี่ยต้องสั่งสอนเขา สร้างความผูกพันไว้ เพราะในยุคปัจจุบันเนี่ย จิตใจ๋ของคนเฮาเนี่ยจะเปลี่ยนไปต๋ามยุคต๋ามสมัย ปี้น้องต้านผู้ฟัง มันเปลี่ยนบ่เปลี่ยนก็ลองผ่อข่าว มันมีเหตุก๋ารณ์เกิดขึ้นไปเรื่อย เฮาจะต้องอาศัยประสบก๋ารณ์ของตั๋วเอง ภูมิปัญญาของตั๋วเก่าตี้ว่าเนี้ย มาเชื่อม มาสอน มาอู้หื้อเขาฟัง แล้วก็บอกหื้อลูกหื้อหลานว่าจะบ่ลืมคุณคนนะ จะบ่ลืมคุณคน ในสมัยตะก่อนเนี่ย ปี้น้องต้านผู้ฟัง เวลาเปิ้นเยียะไฮ่ไถนา เปิ้นจะใจ๊ควายมันก่อ เวลาเปิ้นไถนาแล้ว เปิ้นจะเอาควายไปอยู่ตี้ดีอะ ทำความสะอาดโรง เอาหญ้าเอาหยัง โอ้ แป๋งคาตันแหลว ลอเป๋นฝ้ายมัดมือ มัดคอหื้อควาย แป๋งคาเขียวเนี่ยฟั่นเป๋นเจื้อกงาม มีก๋านฮ้องขวัญควายลอ แป๋งขันข้าวขันน้ำ มีกล้วยน้ำว้า หวี กล้วยไต้หวีงาม เปื้อเอาป้อนหื้อควาย เป๋นก๋านแสดงเถิงมุทิตา ความปรารถนาดี ก็คือขอบคุณตี้ได้ใจ๊แฮงควายแฮงงัวน่ะ ไถไฮ่ดำนา แล้วมาปัจจุบันนี่บ่ใค่มีควายไถนาละ มีแต่รถไถ ใจ๊ควายเมืองใต้ ควายตี้เฮาเกยหันเกยนี่นั่น บ่ใค่มีละ สิ่งตังหลายเหล่านี้เป๋นสิ่งตี้บรรพบุรุษปู่ย่าต๋ายายเฮาเปิ้นยึดไว้ ปี้น้องต้านผู้ฟัง ปฏิบัติสืบต๋ามกั๋นมา บ่าเดี่ยวนี้ละอ่อนเดี๋ยวบ่ใค่หันละ เขาบ่ฮู้ บางทีหันควายบ่ฮู้จักซ้ำ ละอ่อนน้อยนะ อันนั้นอะหยังแน่ อุ้ย มันว่าควายอะแม่ งัว งัว เปิ้นบอกว่าควาย มันยังว่างัวอยู่นะ ถ้าอยากหื้อคนตังหลายฮัก เฮาก็จะต้องมีเมตต๋านะ ถ้าอยากมีบุญวาสนาดี เป๋นคนมีบารมี มีอำนาจ ก็อย่าขาดความยุติธรรม อันเนี้ยเป๋นหลักในก๋านปฏิบัติของคนน่ะ ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นคนนำคนเนี่ย เฮาจะต้องมีความยุติธรรม บ่เอียงซ้าย บ่เอียงขวา อันไหนถูกก็ว่าถูก อันไหนบ่ถูกก็ว่าบ่ถูก แม้นว่ามันบ่ถูกใจ๋คน ก็ต้องว่ากั๋นไปต๋ามเหตุต๋ามผล แต่บางสิ่งบางอย่าง ปี้น้องต้านผู้ฟัง บางทีเฮาคิด คิดลึกไป ว่า เอ๊ะ ถ้าเฮาเอาเรื่องเอาราวมันเนี่ย มันก็จะสืบไปเถิงลูกเถิงหลาน สืบไปเถิงปี้เถิงน้อง เลยเงียบไปเหีย อันเนี้ยสิ่งตี้ป้อหลวงอู้เนี่ย ปี้น้องต้านผู้ฟัง มันบ่ดี มันบ่ดี เพราะมันเป๋นก๋านหื้อโต้ษตั๋วเก่า เพราะฉะนั้นจะต้องพิจารณาหื้อดี ปี้น้องต้านผู้ฟัง ใจ๊สติปัญญาของตั๋วเก่าเนี่ยมาอู้ บางทีก็เป๋นความจริง บางทีก็บ่ใจ้ เอามาเปรียบเทียบ ประก๋านสำคัญตี้คนเฮาบ่ชอบ บ่ว่าเฮาจะอยู่ในฐานะใด ก็คือก๋านยกตั๋วเองไปข่มต้านคนอื่น กูอย่างอั้น กูอย่างอี้เนาะ จะไปลืมว่าบาปบุญ คุณและโต้ษ ติดต๋ามตั๋วเฮา เปรียบได้เหมือนกำเงา โตยตั๋วเก่า อันนี้เป๋นเรื่องจริง ปี้น้องต้านผู้ฟัง ความจริงหนีจริง สิ่งนี้ยาก ความจริงก็เป๋นจริงอยู่วันยังค่ำ คนเฮาทุกคนเกิดมาพร้อมกับกรรม เป๋นกรรมตี้ได้กระทำไว้ตั้งแต่ในอดีตชาติปางก่อน บ่ว่าจะเป๋นกรรมดี กรรมบ่ดี กรรมตี้เกิดจากก๋าย กรรมตี้เกิดจากวาจ๋า กรรมตี้เกิดจากใจ๋ของเฮา ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ เป๋นกรรมตี้บ่สามารถก๋ำจัดหื้อหมดเสี้ยงไปได้ แต่สามารถทำหื้อมันบรรเทาเบาบางลงได้ หากปฏิบัติตั๋วเองเป๋นคนดี สิ่งไหนตี้เฮาทำบ่ดีน่ะ เว้น ปรับพฤติกรรมของตั๋วเองทำไม ประพฤติปฏิบัติแต่ในสิ่งตี้ดีๆ หลีกเลี่ยงก๋านกระทำในสิ่งตี้บ่ดี นี่ครูบาอาจ๋ารย์เปิ้นสอนไว้ อู้ไว้ นะ ครูบาอาจ๋ารย์ต้านได้กล่าวโต้ษความบ่ดี เป๋นอัปมงคล ความบ่ดีตังหลายเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้สูญหายนะ มันบันทึกอยู่ในจิตสำนึกหั้นน่ะ อยู่ในจิตสำนึกของคนทุกคน ว่าจะทำหยังบ่ทำหยังเนี่ย สรุปแล้วมันเป๋นอัปมงคล บ่ว่าจะอยู่ตี้ไหน ทำอาชีพอะหยัง เยียะอะหยัง ก็หาความเจริญบ่ได้นะ เพราะมีอัปมงคลฝังอยู่ในจิตสำนึก นะ จะไปประมาทนะ ปี้น้องต้านผู้ฟัง ประมาทบ่ได้ สิ่งตี้กล่าวมาเนี่ย เพราะมันเป๋นเงาติดต๋ามตั๋วเฮา มาเอากำบ่าเก่านำกำนึ่ง ห้อมหนู หนูไต่ ห้อมใน ในเตียว มีความหมายว่าคนเฮาทุกคน ต่างคนต่างกระทำหน้าตี้ของใผของมัน ใผมีหน้าตี้อะหยังก็ควรทำหน้าตี้อันนั้นหื้อดี อู้รวมๆ ก็คือทำหน้าตี้ของตนเองหื้อดีตี้สุด หื้อดีตี้สุด ปี้น้องต้านผู้ฟัง ถ้าวันนี้เผลอพลาดทำในสิ่งตี้บ่ดี วันพูกจะไปทำ กำบ่าเก่าหำกำนึ่ง เอาดีใส่ตั๋ว เอาความบ่ดีหื้อคนอื่น มีความหมายว่าอู้แป๋งดีใส่ตั๋ว โยนความบ่ดีหื้อเปิ้นคนอื่น ยิ่งเป๋นผู้นำเนี่ยบ่ควรทำสิ่งดังกล่าวมาแล้ว คนเฒ่าคนแก่โบราณอาจ๋ารย์ต้านกล่าวไว้ว่าบ่ดี บาปบุญคุณและโต้ษ เป๋นเหมือนเงาติดตั๋วเฮา สิ่งตี้มันเป๋นอัปมงคล มันก็บ่หนีไปไหน ฝังอยู่ในจิตสำนึกหั้นเนาะ ฝังอยู่ในจิตสำนึกหั้น อ่ะ ต๋ามกำขอปี้น้องต้านผู้ฟังก็จะเปิดซอประวัติพระขาวปี๋ ประวัติพระขาวปี๋ หื้อปี้น้องต้านผู้ฟังฟังแหมสักแป๊บนึ่งเนาะ เพราะว่าเวลามันเหลือประมาณสักบ่เถิง 15 นาทีละ ฟังแหมหน้อยนึ่ง หื้อมันแล้วใจ๋เนาะ โอ้ย แม่อุตส่าห์โทรไปขอสองเตื้อสามเตื้อเนี่ย เจิญฮับฟังครับ บ่กายบุตรีลาวีแม่เจ้า ชีวิตป้อเมาเป๋นคนฮักเมีย แม่เขาอ่อนเพลียมี ก็ผ่านไป ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นประวัติครูบาเจ้าอภิชัยขาวปี๋ ต๋ามกำขอ ตี้จริงก็ว่าจะเปิดหื้อฟังจ๋นจบเนาะ แต่ว่าอู้ก็ดีอู้ คนจะฟังก็จะฟังเฮาอู้ เรียกว่าก๋านก็ดีเยียะ เปียตังนึ่งก็วางตังนึ่ง เยียะตังนึ่ง อันใดก็ดีเยียะ เรียกว่าบ่มีว่าง บางคนถามว่ามีตี้ไหนอยู่ เยียะหยังอยู่ บ่หันสักเตื้อว่ะ เยียะหยังบ่ล้ำบ่เหลือ ถ้าเฮาบ่เยียะก็บ่ได้อะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นความขยันหมั่นเพียร ก็เป๋นสิ่งตี้ครูบาอาจ๋ารย์เปิ้นสั่งสอนไว้ วันนี้เวลาหมด หมดเวลาละ ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ มีอายุมั่นยืนยาว ประสบแต่ความสุขความเจริญ มีโชคมีลาภ กึ๊ดอันใดหื้อสมดังใจ๋ทุกประก๋าน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ